ก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี ญาติโยมต้านสาธุชนคนดีตังหลาย ตี้เปิดวิทยุฟังรายก๋านอยู่ ณ เวลานี้ ต้องขอขอบคุณอนุโมทนากับสถานีวิทยุ แต่ละตี้แต่ละแห่ง ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ญาติโยมผู้ฟังตางบ้าน บ่ว่าจะเป๋นตางเมืองฝาง แม่อาย ไชยปราการ ญาติโยมตางในเมืองเจียงใหม่ ฟังตี้วัดฝายหิน ตี้เมืองฝางก็ฟังตี้วัดพระบาทอุดม แล้วก็ตี้ญาติโยมติดต๋ามตางเวียงป่าเป้าก็ 90.0 ญาติโยมฮับฟังตางสันป่าตอง แม่วาง หางดง ป่าซาง ดอยหล่อ ฟังตี้ 89.50 บ้านทุ่งเรดิโอ ญาติโยมอยู่ดอยหล่อ จอมตอง บ้านโฮ่ง เวียงหนองล่อง พดไปเถิงลี้ ก็ฟังได้ตี้ 98.75 วัดห้วยตองสัก ญาติโยมอยู่ตางฮอด ดอยเต่า แม่สะเลียง ฮับฟังได้ตี้สถานีวิทยุชุมชนคนเหนือเขื่อน 91.50 วิทยุชุมชนคนเหนือเขื่อน ญาติโยมตี้ฟังตางแม่แจ่ม มนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม ญาติโยมฮับฟังตางอำเภอกัลยาณิวัฒนา 103.50 ญาติโยมตี้ติดต๋ามฟังตางเมืองลี้ วิทยุชุมชนคนเมืองลี้ 103.75 ญาติโยมฮับฟังตางลำปาง บุญญาวาสวิหาร มจร ลำปาง 106.50 แดนดินถิ่นล้านนา สันป่าตอง 103.50 วิทยุชุมชนตี้ญาติโยมฮับฟังนี้ก็เป๋นตี้อนุโมทนา นอกจากนั้นก็ตี้เมืองน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน น่านฟ้าเรดิโอ 100.25 แล้วก็ตี้ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 อนุโมทนากับสถานีวิทยุตี้ได้กล่าวได้เอ่ยมา ตี้ต้านได้หื้อเวลามอบเวลากับรายก๋านของพระสงฆ์ครูบาอาจ๋ารย์ทุกรูปทุกต๋น บ่เต้าแต่นั้น ญาติโยมทุกคนตี้หื้อก๋านอุปถัมภ์ หื้อก๋ำลังใจ๋ แล้วก็ร่วมกิจกรรมอย่างต่อเนื่อง โดยเจตนาอันบริสุทธิ์ ญาติโยมตังหลาย รายก๋านตี้อาตมารับผิดชอบนี้ ในช่วงเวลาตี 5 นี่ ตี 5 นี่อาตมาจะจัดรายก๋านวันจันทร์ วันปุ๊ด แล้วก็วันผัด เว้นวันก๋านกับวันศุกร์ วันก๋านนี่เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ ส่วนวันศุกร์นี่จะเป๋นต้านพระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ แล้วก็ต้านพระอาจ๋ารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า ส่วนเวลาเจ๊ามืด เวลาตี 3 เป๋นต้นไป อาตมารับผิดชอบวันอาทิตย์ วันก๋าน แล้วก็วันปุ๊ด เว้นวันจันทร์ วันจันทร์ก็ถวายเวลาหื้อต้านสมชาติ ชาตปัญโญ หื้อเปิ้นมาดำเนินรายก๋านประคับประคอง จ้วยเหลือ แบ่งเบาภาระธุระ ก็จัดสรรปันเวลาหื้อพระคุณเจ้าเปิ้นเนาะ แล้วก็ช่วงมะแลง บ่าย 3 โมงนี่ อาตมาภาพจากตี้รับผิดชอบ 3 วัน ก็รับผิดชอบ 2 วัน คือวันปุ๊ดตะวา สนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี ส่วนวันนี้นี่บ่มี วันนี้จะเป๋นต้านสมชาติ ชาตปัญโญ ได้ถวายเวลาหื้อเปิ้นจัดรายก๋านตั้งแต่เวลาบ่าย 3 โมง จ๋นเถิงเวลา 5 โมง อาตมาก็จะมีวันพูก วันพูกวันตี้ 5 เวลาบ่าย 3 เถิงเวลา 5 โมงแลง ส่วนวันเสาร์วันอาทิตย์นั้นบ่มี เวลาเมื่อคืน 2 ทุ่ม ความจริงแล้วอาตมาจัดรายก๋านทุกวันปุ๊ดต้นเดือน แต่เนื่องจากว่าตะคืนวันปุ๊ดนี่อาตมามีภารกิจ มีศาสนกิจ ต้องได้จัดเตรียมเอกสาร ต้องได้ทำงานอะหยังก็มันบ่แล้วดีเนาะ ก็เลยหื้อต้านอาจ๋ารย์ไมตรีเปิ้นจัดแตน ก็เสียงอาจจะบ่ได้ชัดเต้าใดตะคืนนี้นะ เพราะว่าเปิ้นจัดแบบออนไลน์ ฟ้าฝนตวย อยู่มุมอับตวย แล้วก็ต่อจากนั้น เวลา 3 ทุ่ม 9 โมงก็เชื่อมสัญญาณตี้ มจร ลำปาง หื้อต้าน ผอ. วิทยาลัยสงฆ์นครลำปาง เปิ้นจัดรายก๋านตะคืนนี้เนาะ ก็เรียบร้อยไป อันนี้เป๋นผังรายก๋านคร่าวๆ ในส่วนตี้อาตมาจัดรายก๋าน แล้วก็จัดสรรปันเวลาหื้อพระคุณเจ้าแต่ละรูปแต่ละต๋น เชื่อมโยงจัดรายก๋าน ม่วนอกม่วนใจ๋ ส่วนมะแลงแหมกำก็เวลา 18 นาฬิกานี่ อาตมาจะมีเวลาวันเสาร์วันอาทิตย์ ก็วันเสาร์วันอาทิตย์ก็เลยยกหื้อตุ๊ลุงยองเหียวัน ยกวันเสาร์หื้อเปิ้น เดิมเปิ้นจัดวันปุ๊ดมะแลง ออกตัง 94.5 ปุ้น เวียงป่าเป้าปุ้น แล้วก็วันปุ๊ดก็เลยถวายเวลาหื้อกับต้านอาจ๋ารย์พระมหานพดล วัดสุวรรณบรรพต อำเภอเมืองลำปาง เปิ้นเป๋นเจ้าคณะอำเภอวังเหนือ ทำงานร่วมกั๋น ประสานงาน ต้านก็ โอ้ มีความตั้งใจ๋ดี จัดรายก๋านแล้วก็ญาติโยมเขาฮับฟังนัก ต้านก็มีก๋ำลังใจ๋ วันปุ๊ดมะแลง เวลา 18 นาฬิกา ก็ถวายเวลาหื้อต้าน เอา บางทีญาติโยมเองก็อาจจะสับสนเนาะ อาตมาเองบางเตื้อก็ลืมนะ เตื้อก็ลืมว่า เออ ตกเก่าวันนี้เป๋นรายก๋านใผหา เขียนไว้ละ เตื้อก็ เออ บ่ได้เอามาผ่อ เตื้อก็ลืมไปอี้ก็มีเนี่ย ศรัทธาญาติโยมเนาะ ภารกิจอะหยังมันมีนักมีหลาย ซะเตื้อก็ เออ ลืมไป เอาละ มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะหื้อหัวข้อเรื่องเกี่ยวกับเคราะห์กรรมของคนตี้ชอบนินทา กรรมของคนตี้ชอบใส่ร้ายป้ายสี แล้วก็มาอู้เถิงเรื่องเปรต เปรตชนิดต่างๆ ญาติโยมต้านตังหลาย ก่อนจะอู้เถิงเรื่องผลของกรรม เฮาก็ลองมาพิจารณาผ่อก่อนว่า ถ้าเฮาไปใส่ร้ายคนอื่น จะเกิดอะหยังขึ้นกับคนตี้เปิ้นถูกใส่ร้ายพ่องเนาะ ญาติโยมต้านตังหลาย ในโลกนี้เต๋มไปด้วยก๋านทำงานตี้เร่งรีบ ต่างคนก็จะต้องต่างทำหน้าตี้ของตั๋วเองไปเนาะ บ่มีใผอยากจะหื้อเสียเวลากับเอาสิ่งตี้มันไร้สาระ แล้วก็บ่อยากจะหื้อเอาเวลาตี้มีก้าของเฮานั้นน่ะ ไปใส่ใจ๋รายละเอียดของคนอื่น คือหื้อสนใจ๋เรื่องตั๋วเองนักๆ บ่ควรตี้จะไปสนใจ๋เรื่องคนอื่น กู้คนก็จะยินดีในความดีของตั๋วเองเนาะ ญาติโยม บางทีกู้คนยินดีฮับฮู้เฉพาะภาพใหญ่ภาพรวม อย่างข่าวต๋ามหนังสือพิมพ์นะ คนเฮาก็จั้งอ่านเฉพาะหัวข่าว ก๋านพาดหัวข่าว บางทีพาดหัวข่าวมันดูตื่นเต้น แล้วเฮาก็บ่ได้ใส่ใจ๋ในรายละเอียด ฉะนั้น ก๋านพาดหัวข่าวไว้อย่างใด บางทีคนก็ฮับฮู้เต้าอั้น บางทีก็อ่านเพียงแค่สองสามบรรทัด ยกตั๋วอย่าง ข่าวถ้ามีข่าวว่า นายจุดจุด เป๋นผู้โกงเงิน อี้เนาะ ข่าวติดหน้าหนังสือพิมพ์เติ้นเวิ้น นายจุดจุดโกงเงิน อี้นะ คนก็จะจ๋ำภาพข่าวตั๋วนั้นว่านายจุดจุดเนี่ย เป๋นผู้โกงเงิน แล้วก็คนก็จะเอาไปต่อกั๋น ฮู้จักก่อ จุดจุดเนี่ย ฮู้จักก่อ มันโกงเงินเปิ้นนะ เนี่ย น้อยคนตี้จะไปเปิดหนังสือพิมพ์อ่านรายละเอียดตังใน นะ รายละเอียดตังใน ก็ปรากฏว่านายจุดจุดเนี่ย ก่ำลังโดนข้อหา ก่ำลังจะโดน แล้วก็เป๋นเพียงแต่ผู้ต้องสงสัยรายนึ่ง ซึ่งมีผู้ต้องสงสัยรายอื่นๆ อยู่ตวย แต่บังเอิญเฮาฮู้จักเพียงแค่นายจุดจุด นายจุดจุดนั่นน่ะ นะ เป๋นคนดัง เป๋นคนตี้มีจื้อมีเสียง คนตี้บ่มีจื้อมีเสียงเขาก็บ่เอามาพาดหัวข่าว ซึ่งนายจุดจุดนี่ก็โดนพาดหัวข่าวไปอย่างนั้น ก๋ายเป๋นตี้ดึงดูดความสนใจ๋ต่อคนตังหลาย เมินไปเมินไปก็เข้าสู่กระบวนก๋านยุติธรรม บ่กองนายจุดจุดโดนสังคมพิพากษา แต่ศาลเนี่ยบ่ได้พิพากษาเตื้อ แต่คนนั่นน่ะ จินตนาก๋ารไป โอ้ ถ้าจะแม่นแต๊ เนี่ย พิพากษาไปก่อนละ ตั๋วเก่าก็บ่ใจ้ศาล ตั๋วเก่าก็บ่ใจ้ทนาย ไปว่าความหื้อเปิ้นเหียแล้ว ไปว่าความกั๋นแค่สามสี่คน ก๋านว่าความของคนตี้ขาดความฮู้ ขาดความเข้าใจ๋ มันก็ใส่พริกใส่น้ำป๋าเนาะ ผสมกั๋นเอาไปเอามาก็วิพากษ์วิจารณ์ ปากคนนี่มันยาวอย่างปากก๋า อย่างเปิ้นว่าแต๊เนาะ แล้วก็บ่กองสังคมพิพากษากล่าวหาว่านายจุดจุดเป๋นคนขี้โกง แล้วก็เอาฮูปไปเปียะเปิ้นพ่อง ฮู้จักคนนี้ก่อ ฮู้จักคนนี้ก่อ มันเป๋นคนขี้โกงนะ เนี่ย ทั้งจื้อเสียง ทั้งเกียรติภูมิ ตี้นายจุดจุดสั่งสมมา ถูกก๋านตี๋แผ่ ก็เป๋นอันว่าจบก่ะ เนาะ ชีวิตก็ป่นปี้ คุณงามความดีตี้ทำมาก็ไปหายเลย เพราะคนตี้บ่ได้พิจารณาไตร่ตรอง นี่ อันดับตี้สอง สมมุติว่านายจุดจุดฮู้แก่ใจ๋ ฮู้แก่ใจ๋ของเขาว่าเขาบ่ได้โกง บ่ได้เป๋นคนทำ แล้วก็บ่ได้เป๋นคนตี้อยู่เบื้องหน้าเบื้องหลังอะหยัง แต่นายจุดจุดนี่ซวย ซวยตี้สุด เพราะว่าถูกคนตังหลายพิพากษาไปแล้ว หลักฐานเบื้องต้นจี๊มาตี้นายจุดจุดลอ เพราะนิ้วมันลอ นิ้วคนตี้เขาอู้เขานินทา จี๊มา จี๊มาหันก่อหั้นน่ะ จุดจุดน่ะ มันขี้โกง แต่คนตี้มันจี๊ออกไปเนี่ย มันจี๊ไปตี้เปิ้นเนี่ย มันก็บ่เข้าใจ๋ว่า มันออกไปตังนอกนิ้วเดียว ไป ได้มันเข้าตั๋วขี้นิ้ว มันเป๋นอั้นเนาะ อย่างนั้น นายจุดๆ ก็เลยติดร่างแหไปโตย เกิดจากฝีมือของคน เปิ้นฮ้องว่า คนชอบนินทา แล้วก็นายจุดๆ ก็เลยก๋ายเป๋นแป๊ะ เป๋นแป๊ะรับบาป นายจุดๆ นี่จะต้องได้ลิ้มรสความขมขื่นมาเป๋นเวลาเมินเนาะ ตุ๊กอกตุ๊กใจ๋ คนตราหน้าว่านายจุดๆ เป๋นคนขี้โกง เป๋นคนฉ้อโกง เป๋นคนคดโกง ตั๋วเองก็ฮู้ตั๋วเองว่าตั๋วเองบ่ได้คดโกงนะ เฮาบ่ได้เยียะ เฮาบ่ได้ทำ แต่ถูกตราหน้าต่อคนตังหลายว่านายจุดๆ เนี่ยเป๋นคนขี้โกง ส่วนใหญ่นี่โดนข้อหาอย่างอี้เกือบร้อยน่ะ บางทีก็ทำหื้อชีวิตหดหู่ ซึมเศร้าทรมานใจ๋ กิ๋นบ่ได้นอนบ่หลับ โอ้ ใผจะไปกิ๋นได้ดีนอนหลับ ไปโดนข้อหาว่าคดโกงฉ้อโกงเนี่ย ยิ่งถ้าเป๋นพระเจ้าพระสงฆ์ ตุ๊เจ้าพระนาย โดนข้อหานี้นี่ ปาราชิกเลย เนี่ย ญาติโยม มันบ่ใจ้สักเล็กสักน้อยเนาะ สตางค์ 100 นี่ปาราชิกเลยนะ เปิ้นว่าภิกษุลักเงินตั้งแต่ 5 มาศก 5 มาศกนี่บ่ใจ้ 100 นะ บาทเดียวนะ ภิกษุลักเงิน 5 มาศก ต้องปาราชิก บาทเดียวเนี่ย ข้อหาจะเอากั๋นสิกเลย อันนี้ไปนับประสาหยังเนาะ ก็ต้องทรมานหัวใจ๋ เป๋นว่าแต่ละวันแต่ละคืนนี่ก็ต้องมาเป๋นกึ๊ดอะ กึ๊ดนักอะ เพราะว่าโดนพิพากษาจากปากคนบ่ดี คนตี้ชอบติฉินนินทาใส่ร้าย ต่อมานะ ญาติโยมตังหลาย งานปัจจุบันตี้นายจุดๆ ทำก็เป๋นว่าจะต้องเสีย คนอื่นบ่ไว้ใจ๋ นายจุดๆ ทั้งๆ ตี้เป๋นคนซื่อสัตย์นะ บ่มีบริษัทคนใด บ่มีบริษัทไหนจะจ้างอะ เพราะว่านายจุดๆ นี่เป๋นคนบ่ซื่อสัตย์ เพราะสังคมพิพากษาเนาะ ตี้น่าภูมิใจ๋ไปกว่านั้นคือว่า ปลดก๋างอากาศ นายจุดๆ ได้ภูมิใจ๋นะ หมู่ตี้ว่า หมู่ตี้ใส่ความ หมู่ตี้นินทาใส่ร้ายนั่นน่ะ มันภูมิใจ๋ว่ะ ภูมิใจ๋ว่า ได้อู้หื้อนายจุดๆ เสียใจ๋ ได้นินทาหื้อนายจุดๆ ถูกปลดออกจากงาน ได้ถูกนินทาหื้อนายจุดๆ บ่มีตี้อยู่ในสังคม น่ะ บริษัทตังหลายก็เลยปากั๋นปลดนายจุดๆ ออกก๋างอากาศนะ เปื้อจะเรียกความมั่นใจ๋จากลูกก๊า นายจุดๆ คนนี้ก็ก๋ายเป๋นผู้ตกงาน รายได้ก็ขาด ไปบ่ปอ เศรษฐกิจอย่างอี้ก็หางานใหม่บ่ได้ เนี่ยจะใด จ๋ำเป๋นต้องอดทนอยู่หลายเดือน จ๋นกว่าสังคมจะลืมเลือนข่าวนี้ อันดับสุดท้าย ญาติปี้น้องคนตี้ฮู้จักนายจุดๆ ก็จะต้องเสียใจ๋ เพราะว่าเสียจื้อเสียงลอเนาะ แล้วก็ปี้น้องก็ปากั๋นเสียจื้อเสียงไปตวยหั้นน่ะ เนี่ย นายจุดๆ เนี่ยเป๋นคนขี้คดขี้โกง ใผเป๋นปี้เป๋นน้องก็ต้องเสียใจ๋ว่า เนี่ย เป๋นปี้เป๋นน้องกับคนขี้คดขี้โกงก็ โอ้ ขาดความเจื้อถืออย่างรุนแรง ไปบ่ปอก็ญาติสนิทเปื้อนตังหลายก็หายไปกำคนสองคน ใผก็บ่อยากจะคบหาสมาคมนะ เถิงมีน้ำใจ๋อยากจะปลอบโยน ใผก็บ่อยากจะปลอบโยนเต๋มตั๋ว ก็เอาไว้เหียข้างนึ่ง เนี่ยกะ บ่อยากจะไปเสี่ยงโดนเหมือนอย่างนายจุดๆ ความสนิทสนมกับคนเหล่านั้นก็หายไป โอ้ มันตึงมีแต๊เนาะ ญาติโยม เพื่อนกิ๋นหาง่าย เพื่อนต๋ายหายาก มันบ่ใค่มี ภาพนี้ตี้เล่ามานี่เป๋นภาพขยายใหญ่ตี้สุด นี่ ตี้มีความเป๋นไปได้ในปัจจุบัน คือถ้ามีก๋านใส่ร้ายทำลายนินทา ทำลายจื้อเสียงกั๋น บ่ว่าด้วยวิธีใด วิธีตี้อู้ปากต่อปากก็ดี วิธีอู้ตี้พิมพ์ไลน์ โดยความประสงค์ฮ้าย หรือว่าความคึกคะนอง บางครั้งบางทีนี่มันบ่ใจ้ละอ่อน ถ้าว่าเป๋นละอ่อน เฮาก็ยังฮู้ว่า เออ ละอ่อนเขาก็ทำไปด้วยความ บางทีคนเฮามันเถิงเวลาภัยหาตั๋วแล้วก็จะบอกว่า ฮู้เท่าบ่เถิงก๋าน เนี่ย บ่ฮู้เท่าเถิงก๋าน ไปอู้ได้จาใดเนาะ บางครั้งบางทีผ่อคนมีภูมิความฮู้ มีภูมิฐาน ฐานะดี แล้วไปทำอย่างอี้ แล้วบอกว่าฮู้เท่าบ่เถิงก๋าน มันบ่ใจ้อะ ย้อนฮู้น่ะกะเถิงทำอะ แม่นบ่ ญาติโยม ด้วยประสงค์อะหยังเนาะ อันนี้สรุปก็คือนินทาใส่ร้ายกั๋นนั่นเองอะนะ ทำหื้อผู้ตี้ถูกนินทาใส่ร้ายนี่เกิดความเดือดร้อนฮ้อนใจ๋ นะ ส่วนมากหรือว่าน้อยก็ขึ้นอยู่กับระดับความเข้มข้นของเรื่อง บางทีเรื่องอะหยังตี้ บางทีอย่างเปิ้นทำดีอะหยังนักๆ เนี่ย มันก็ความเข้มข้นของเรื่อง คนตี้จะมานินทามันก็นักอะ อย่างเฮาอยู่เฉยๆ เฮาบ่มีจื้อเสียงอะหยัง เฮาอยู่ธรรมดา ใผก็บ่นินทาหยังเฮา เฮาบ่เยียะหยัง เฮา ใผก็บ่ว่าหยังเฮา แต่ถ้าเฮาทำความดีมากๆ เฮาทำบุญอะหยังใหญ่ๆ ชนิดตี้ว่าเตวดาเปิ้นแซ่ซ้องสรรเสริญ บางทีมารมันบ่ยอม มันก็จะต้องฮบกั๋นหน้อย ชนิดตี้ว่าขยายผลเปื้อหวัง ความเข้มข้นมันก็มี แล้วก็ยิ่งฮู้กว้างไปกว้างไป มันก็เจ็บปวด ทีนี้สมมุติว่าหลายเดือนต่อมา คนก็เริ่มซาเข้าซาเข้าเนาะ เสียงด่าเสียงว่านายจุดๆ ก็เริ่มเบาไป คนก็ลืมๆ ไปพ่อง ก็เกิดมีก๋านจับตั๋วก๋านใหญ่ขึ้นมา ตั๋วแม่มันนะ ตั๋วเป้ง ตั๋วโป้งมันละ ตั๋วใหญ่ตี้สุดของมันนะ แล้วก็เรื่องราวเหล่านั้นก็บ่เกี่ยวอะหยังกับนายจุดๆ เลย แม้แต่น้อยเดียวเนาะ อันนี้ก็จะมีอาสาสมัครหลักกำนั้นนะ เอาคนนั้นมา คนนี้มา มาบอกต่อเปื้อจะทำหื้อเกิดนะ เรื่องราวทั่วทุกหนและแห่ง อู้ง่ายๆ ก็คือว่า ต๋อนคนจะเหม็น เต๋มใจ๋ร่วมด้วย กระพือข่าวหื้อกลิ่นมันฟุ้งออกไป แต่ต๋อนคนจะหอม หรือว่าคนจะสะอาด อย่างมากก็มุบมิบ มุบมิบ อู้กั๋นบ่นัก อันนี้แหละ นี่แหละโลกเนาะ ต๋อนเรื่องคนเฮามีเรื่องหยังมา ฮู้ก่อ ฮู้ก่อ เนี่ย แต่ต๋อนตี้เปิ้นมีข่าวดีเนี่ยยังบ่อู้ มันเนาะ โยมตังหลาย ต๋อนตี้เปิ้นจะหอมเนี่ย ยังบ่มาดม เปิ้นทำความดี เปิ้นกิ๋น เปิ้นตานอะหยัง คนยกมือสิบนิ้วแซ่ซ้องสรรเสริญ ต๋อนเปิ้นจะหอมยังบ่มาดม ไอ้ต๋อนเปิ้นเหม็นนี่ ปะโถ ละอู้ไปละ หื้อมันเหม็นนักติ๊กๆ อันนี้ก็แปลว่านายจุดๆ นี่ ในความทรงจ๋ำของคนส่วนใหญ่ ก็ยังเป๋นคนตี้ขี้โกง ชั่วนิรันดร์ เพราะข่าวตี้มันข่าวสะอาด ข่าวตี้มันหอมนี่ มันบ่สะดุดต๋า เนี่ย คนก็ผ่อบ่หัน ต่อหื้อเป๋นข่าวอย่างใดก็จ้างเต๊อะ มันยังคงอยู่ในใจ๋คนตี้เป๋นมิจฉาทิฏฐิ มันก็ถ้าจะเต๊ะ เขาก็กึ๊ดอย่างอั้น มันก็เป๋นมลทินอยู่หั้นน่ะ นะ เพราะว่าเขามันเป๋นจิตใจ๋มืดมัว ฉะนั้นภาพของก๋านโกงนายจุดๆ ก็ปรากฏอยู่ในใจ๋ของคนตี้มิจฉาทิฏฐิอยู่นั่น แล้วก็มันก็ปรากฏลางๆ อยู่ในความทรงใจ๋ ทรงจ๋ำของคนทั่วไป มันก็เป๋นอย่างอั้นอยู่ดีอะเนาะ อย่างน้อยก็ระแวงแคลงใจ๋เนาะ ศรัทธาญาติโยม สรุปนะ สรุปคือคนถูกใส่ร้ายนั้น จะมีภาพมลทินติดตั๋วเอง มันก็แก้ยากนะ คนตี้บ่ฮู้จักกั๋น บ่กองฟังข่าวนี้ ก็สรุปรวดเร็วเนาะ ว่านายจุดๆ นี่บ่ดี ความฮู้สึกว่านายจุดๆ เนี่ยเนาะ เป๋นคนบ่ดี เป๋นคนขี้โกง มันก็ติดแน่นในใจ๋ กว่าภาพนี้จะถูกลบไป บางครั้งก็ต้องใจ๊ก๋ำลังข่าว ก๋ำลังความดี นักขึ้นมาแหมหลายเต้า อาจจะต้องอาศัยคนจากตี้เขาเอาไปเล่าเพียงแค่สี่ห้าคน อาจจะต้องใจ๊คนตึงเมืองอะ อย่างเฮาตังหลายอยู่ในรายก๋านเดียวกั๋นเนี่ย เอาง่ายๆ อย่างหมู่เฮาตี้ฟังรายก๋านหมู่เดียวกั๋น มันอาจจะมีคนไปอู้ไปหยังเพียงแค่บ่กี่คน บ่กี่กลุ่ม ก็ทำหื้อผู้อื่นนั้นเสียหาย ถ้าทีนี้เมื่อจะทำหื้อผู้อื่นสะอาด มันก็ต้องใจ๊ก๋ำลังคนตึงเมืองอะ ใจ๊ก๋ำลังคนตึงวิทยุเนี่ย มาจ้วยกั๋นยืนยันว่า อันนี้มันเป๋นคนดีเน่อ เปิ้นบ่ได้ทำอย่างอั้นเน่อ อันนี้มันก็จะต้องทำอย่างเงี้ย อันเนี้ย ญาติโยม ทีนี้มาอู้เถิงผลกรรมนะ ของผู้ตี้ชอบใส่ร้ายป้ายสี พวกตี้ชอบนินทาน่ะ นะ ญาติโยมคงจะกึ๊ดว่า ทำคนอื่นหื้อเป๋นตุ๊กข์อย่างใดเนาะ คลื่นความตุ๊กข์เหล่านั้น มันจะย้อนตี๋กลับมาหาตั๋วนะ เนาะ มันก็เป๋นอย่างอี้อะ ญาติโยม ความเป๋นจริงนะ ญาติโยม นะ ก็จะแจกแจงเป๋นข้อๆ หื้อญาติโยมได้ฮับฟังเนาะ เถิงผลเหล่านี้ แจกแจงหื้อญาติโยมฟังอยู่สี่ข้อ ข้อตี้นึ่ง ถ้าว่าเฮาไปใส่ร้ายป้ายสีนินทาผู้ตี้ทรงศีล หรือว่าผู้ตี้มีคุณธรรมสูงกว่าเฮา กำว่าผู้ทรงศีลก็คือตุ๊เจ้าพระนายพระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ ป้อแม่ คือคนตี้เปิ้นมีคุณธรรมสูงกว่าเฮา เฮาก็จะต้องสำรวจตั๋วเองว่า เฮามีศีลเต้าเปิ้นก่อ เฮามีคุณธรรมเต้าเปิ้นก่อ เฮาทำความดีได้เต้าเปิ้นก่อ เนี่ย ถ้าเฮาบ่ได้ทำคุณงามความดีเต้าเปิ้น เฮาบ่ได้มีความเสียสละอย่างเปิ้น เฮาบ่ได้ทำบุญอย่างเปิ้น เฮาก็บ่ควรตี้จะไปทำอย่างนั้น นะ คือผลเนี่ย ผลนั้นจะปรากฏ คือจะทำหื้อผู้ตี้ใส่ร้ายนั้นน่ะ โดน คือว่าแหมเต้าตั๋ว ทวีคูณขึ้นไป หรืออาจจะหลายปัน ในเวลาตี้รวดเร็วตันต๋า เนื่องจากก๋านไปใส่ร้ายผู้อื่นนะ บางที อ๋อ หลงผิดไป ลืมไป เนี่ย บางทีมันประกอบไปด้วยโลภะ โทสะ โมหะ ตี้รุนแรงนะ ได้อู้ได้กล่าวไปแล้ว ญาติโยม ปอสรุปอย่างย่อ อันตี้สองก็จะเป๋นคนตี้ปากเหม็น กลิ่นตั๋วเหม็น โดยอุปมาตี้ว่าปากเหม็นกลิ่นตั๋วเหม็นนี่คือ มันบ่ใจ้ไปเหม็นอย่างกลิ่นขยะอย่างนะ คือมันจื้อเสียงมันก็เหม็นไป คนก็บ่นับหน้าถือต๋าละ อาตมาว่ามันบ่คุ้มนะ กับก๋านตี้จะมาอู้นินทาคนอื่นด้วยความสนุกปากเพียงตั๋วเองคึกคะนองอะ แล้วมาแลกกับคนอื่นจะมาว่า เออ ตั๋วเก่ามาลูนอะ ยะ แล้วตั๋วเองยังยอมแลกอะ โอ้ ยอมลงทุนขนาดนั้น ไปนินทาคนอื่น แล้วทีนี้เรื่องมันปรากฏขึ้นมามาลูนอะ มันตี๋กลับอะ ทำไมเถิงยอมกล้าลงทุน เอาสตางค์แค่ 10 บาท 20 บาท ตั๋วเองเสียเป๋นหมื่นเป๋นแสน เสียสตางค์ 10 บาท 20 บาท คือกดโทรศัพท์อู้เล่าคนนั้น อู้ว่าคนนี้อะ เสียสตางค์บ่กี่ร้อยอะ แล้วทีนี้เป๋นเรื่องราวขึ้นมาเนี่ย เสียเป๋นหมื่นน่ะ ทำไมเถิงลงทุนอย่างอั้น ถ้าเฮาเอาเป๋นก้าเงินก้าทองมันก็เท่านั้น ฮิได้หาได้ แต่ว่า โอ้ จื้อเสียงนั่นกะ เกียรติยศนั่นกะ เนาะ อันเนี้ย เพราะขาดสติ เพราะบ่ได้คิดนะ ญาติโยม อันตี้สามนะ คนนั้นก็จะเป๋นผู้ตี้มีกำอู้ตี้ขาดน้ำหนักไปเหีย ต่อว่าจะมีอำนาจ มีวาสนา เป๋นคนรวยอย่างใด ต่อไปก็จะอู้อะหยังก็ขาดน้ำหนักละ ถ้าว่าติดนิสัยอย่างอี้นะ คนทั่วไปใผฟังก็ฮู้สึกว่าบ่อยากจะเจื้อนะ แม้แต่อู้เรื่องตี้ธรรมดาธรรมดา ใผก็บ่เจื้อ แล้วก็ตี้สุดมาเบื้องหลัง จากตี้หมดอัตภาพจากโลกนี้ไป ละสังขารจากโลกนี้ไป หมายถึงว่าเมื่อต๋ายไปแล้วเนี่ย ต้านผู้ฟังญาติโยม กำว่าเกิดแก่เจ็บต๋ายเนี่ย คนเฮามันก็ต้องประสบกั๋นทุกคนอะนะ บ่าเดี่ยวนี้เฮาเกิดมาพร้อมกั๋น เป๋นเปื้อนฮ่วมเกิดแก่เจ็บต๋ายเหมือนกั๋น เฮาจะอยู่ตวยกั๋นเนี่ยบ่กี่ปี๋หรอก ในตี้สุดมาเฮาก็ต้องจากกั๋นไปทั้งหมดอะ โลกเนี้ย ใผก็บ่มีชีวิตอยู่อมตะนะ ญาติโยมตังหลาย ชีวิตหลังความต๋าย ตี้เฮามาเป๋นมนุษย์เนี่ย ก่อนตี้เฮาจะต๋าย เฮายังบ่เร่งสร้างความดีหื้อเปิ้นได้ยกย่องเฮา หื้อเปิ้นได้เคารพนับถือเฮา เป๋นจาใดเฮามาเสียเพราะว่าเรื่องตี้เฮาทำอะ น้องก็ ญาติโยม ถ้ากรรมตี้เฮาชอบไปนินทาใส่ร้ายจาวบ้าน เนี่ย มันเป๋นกรรมหนัก ญาติโยม ตั๋วเฮาเองจะต้องไปเสวยวิบากกรรม ไปเป๋นเปรตเนาะ ตี้น่ารังเกียจ ตกอยู่ในสภาพตี้เต๋มไปด้วย มีมีด มีเข็มมาบาดตั๋ว มาทิ่มแทงตั๋ว บางทีก็เหมือนเปิ้นเอาน้ำฮ้อนมาต้มหดนะ ฮ้อนเนื้อฮ้อนตั๋ว ฮ้อนจิตฮ้อนใจ๋ เนี่ย เพราะว่าจิตของตั๋วเองกึ๊ดประทุษร้าย ในลักษณะตี้เสียดสีเสียดแทง เนี่ย จะต้องเดือดร้อนอย่างนี้ ญาติโยมก็ขอหื้อฮู้ว่าสี่ข้อตี้ว่ามาเบื้องต้น เป๋นเพียงผลตี้ว่ากั๋นต๋ามหลักก๋าน ส่วนของจริงเนี่ย จะมีโต้ษนักกว่านั้น มีรายละเอียดปลีกย่อย อย่างประพฤติด้วยความบ่ละอาย นะ ญาติโยมตังหลาย อันนี้เศษกรรมตี้ใส่ร้ายคนอื่นจ๋นจิตติดเป๋นนิสัย ถ้าว่าได้ปิ๊กมาเกิดเป๋นมนุษย์แถมนี่นะ ส่วนนึ่งก็จะมีแฮงอกุศล ส่งผลหื้อตั๋วเองเกิดมามีฮูปในมนุษย์บ่ดีอะ ร่างก๋ายบิดเบี้ยวไป ปากเบี้ยวปากแหว่งไปพ่อง หูบ่ดีพ่อง มันตึงมีหรอ ญาติโยม มันเป๋นตี้บ่น่าพึงพอใจ๋ คนหันก็น่าเกลียด คนหันก็บ่อยากเข้าใก้ เนี่ย มีโรคภัยไข้เจ็บรุนแรงเกิดขึ้น แล้วก็มีอายุสั้น มีผิวพรรณตี้ต่ำทราม นี่ ศรัทธาญาติโยมต้านสาธุชน มีคนตี้โดนใส่ร้ายกั๋น ก็เกือบตึงบ้านตึงเมืองนะ บางคนนี่ก็โดนประจ๋ำ โดนสม่ำเสมอตวย ถ้าจะกึ๊ดเป๋นดอกเบี้ยนี่มันถ้าจะขึ้นตึงวันอะ กำเล่ากำนินทา เนาะ ญาติโยม อันนี้มันสะท้อนความจริงอย่างนึ่ง คือแทบทุกคนนะ ตี้จะต้องถูกนินทา นะ นินทาใส่ร้ายป้ายสี นะ บางคนก็เอาดีเข้าตั๋ว เอาชั่วเข้าคนอื่น นะ ตั๋วเองนี่ดีหมด คนอื่นบ่ดีสักคน เผลอตั๋วไป เอาเข้า เอาเข้าก็ตกวงอู้กั๋น เอาไปเอามาอู้มันเข้ามันเข้าก็เผลอสติ ทำไปด้วยเจตนาตี้บิดเบือนจากความเป๋นจริง อันเนี้ยในหมู่มนุษย์มันเป๋นอย่างอี้ ขอโต้ษเนาะ ญาติโยม มนุษย์ขี้เหม็น มนุษย์เตียวดิน กำติฉินนินทา ก๋านอู้ใส่ร้ายกั๋นนั้น เข้าหูคนฟังได้ง่ายกว่าเรื่องดีๆ แล้วก็มีความมันในอารมณ์ เพราะมันถูกจริตของเขาโล ฮะ มันแต๊กะ อย่างตี้บอกญาติโยมไว้วันก่อนน่ะ ขอหื้ออู้ก้าฮู้ก้าเฮาเน่ออะ อู้นี่หายนี่เน่อ ย่ำป้นวันเตื้อ พดกาดปู้นแล้ว ขนาดอู้นี่หายนี่นะ เนี่ย ญาติโยม มีอารมณ์ร่วมในก๋านอู้สนุกปาก เนี่ย อู้กั๋น จามไปด้วยคมขวานคมปาก แล้วก็มีแนวโน้มตี้จะติดใจ๋ ย่ามใจ๋ ทำไปบ่อยๆ บ่ากองทำไปบ่อยๆ ก็เลยก๋ายเป๋นนิสัย เมื่อติดเป๋นนิสัย ก็เลยเป๋นสันดาน ฉะนั้นอย่าทำเสียเลยดีกว่า อันเนี้ย ญาติโยม เฮาก็เริ่มมาทำความดีก่ะ เนี่ย เอาตั๋วนี้ก่ะ เอาไปเอามาเนี่ย โอ้ สิ่งตี้บ่คาดฝันมันจะเกิดขึ้น มันจะบานปลาย เนี่ย ญาติโยม หาเรื่องเข้าตั๋ว เอาไปเอามาก็ถอนตั๋วลำบาก ฮากเหง้าของก๋านใส่ร้ายมาจากอคติ กำว่าอคตินั้นคือความบ่ชอบ บ่ชอบ อคติโดยความโกรธ อคติบ่ชอบด้วยความฮัก บ่ชอบด้วยความหลง คนเฮาเนี่ยมีโลภโกรธหลงแล้วนะ มันก็ บ่ชอบเปิ้นอะ มีอคติ เกิดความเกลียดชัง อิจฉาริษยา ฉะนั้นเบื้องต้นถ้าเฮาได้ฮู้คนเหล่านี้เข้ามาในชีวิตเฮา หื้อเฮาถอนตั๋วจากวงก๋านนี้เหีย วงก๋านใส่ร้ายป้ายสีเนี่ย เฮากำหนดต๋ายตั๋วว่า เออ เถิงแม้เฮาจะบ่ชอบเปิ้นอย่างใด เฮาจะอิจฉาเปิ้นอย่างใด เฮาต้องห้ามใจ๋ของเฮาว่า เฮาบ่ต้องไปว่าหยังหื้อเปิ้น เถิงแม้เฮาจะบ่ชอบมันอยู่ในใจ๋ก็จ้างเต๊อะ คนคนนั้นจะเป๋นตี้บ่ถูกต๋าเฮา ก็บ่ถูกต๋าเฮาก็เหลียวไปตี้อื่นเนี่ย เฮาบ่ต้องเผลอไปอู้คลาดเคลื่อนจากความเป๋นจริง บางทีมันตอกไข่ใส่หรอก มันมีอะ ตอกไข่ อดบ่ได้ อดบ่ได้ก็เลยเอาละ ยอม เนี่ย ญาติโยมตังหลาย เปิ้นว่าก๋านใส่สีตี๋ไข่เอี้ย เปิ้นว่าเนาะ เมื่อตั๋วเก่าอู้เถิงใผๆ คือบุคคลตี้สาม ต๋ามความเป๋นจริงแล้วมันก็บ่ถูกต้องอยู่แล้วนะ ต๋ามโดยจริงมันบ่บิดเบือนข้อมูลได้สำเร็จอะ ความจริงมันก็จะปรากฏขึ้นมา ก็สามารถหื้อหันโต้ษ ทั้งนี้โต้ษเหล่านั้นมันก็เป๋นตุ๊กข์ตางใจ๋ของตั๋วเองอะ ญาติโยมเนาะ นี่ มีตั๋วอย่างเล่า เคราะห์กรรมของคนตี้ชอบนินทา ญาติโยมเกยได้ยินกลอนบทนี้ก่อ กลอนของสุนทรภู่ อาตมาไปอ่านหนังสือ เปิ้นใจ๊นามปากกาว่าวารี ขอโต้ษนะ ถ้าว่าไปตรงกับจื้อของผู้นึ่งผู้ใด เพราะว่าเป๋นนามปากกา อย่างสุนทรภู่ อันนี้ก็เป๋นนาม แล้วก็ธมยันตรี เนี่ย เป๋นนามปากกาตี้เปิ้นเขียนหนังสือขึ้นมา อาตมาอ่านปะ จื้อนามปากกาเปิ้นว่าวารี เปิ้นว่าเกยได้ยินกลอนบทนี้ก่อ กลอนของสุนทรภู่ตี้บอกว่า อันนินทากาเลเหมือนเทน้ำ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน แค่องค์พระปฏิมายังราคิน คนเดียว คนเดินดินหรือจะสิ้นคนนินทา เออ มันก็ตึงแต๊เนาะ พระเจ้านั่งอยู่แต๊ๆ บ่ดาย หนิมผิว บ่ต้วงติงหยัง ก็ยังนินทาองค์พระปฏิมา นะ ไปนับประสาหยังกับคนเดินดิน แม้กำนินทานี่จะอยู่กับโลกทุกเมื่อเชื่อวัน ดิฉัน ดิฉันนี่หมายถึงคนตี้เขียนหนังสือนี่ขึ้นมา คือจื้อวารีเนี่ยนะ แต่ดิฉันก็บ่กึ๊ดว่าก๋านอู้นินทาคนอื่นจะเป๋นกรรมตี้หนักแสนสาหัส เพราะใผๆ ก็คงจะเกยอู้นินทากั๋นโดยตั้งใจ๋ก้ำตั้งใจ๋กั๋นมา ครั้งนึ่งตั๋วดิฉันเกยฟังพระเทศน์เกี่ยวกับก๋านนินทา เพราะท่านเป๋นพระตี้มีความฮู้ ก็เลยกึ๊ดบัญญัติศัพท์เกี่ยวกับก๋านนินทา โดยหัวข้อตี้ว่า นินทาวิทยา อย่างอันวิชา เปิ้นจะต่อต๊ายว่าวิทยา วิทยา โรงเรียนนั้นวิทยาต่อต๊าย ก็เลยหื้อหัวข้อว่า นินทาวิทยา ต๋ามความหมายแล้วก็ถ้าแปลจากพจนานุกรมก็หมายความว่า กำติเตียนนินทา เป๋นกำตี้อู้ลับหลัง ซึ่งบ่ได้อู้ต่อหน้า แต่พระเปิ้นก็ว่า ถ้าหากพิจารณาจากตี้ไปตี้มา แล้วก็สภาพความเป๋นจริงตี้เป๋นอยู่ในสังคม อาจจะหมายรวมเถิงก๋านตำหนิ เพราะว่าผู้อู้เนี่ยบ่ชอบใจ๋ คนอู้นี่บ่สบอารมณ์ แล้วก็บ่ตำหนิต่อหน้า หรือบ่ได้ว่ากล่าวตักเตือนอะหยังต่อหน้า แต่กลับนำเรื่องราวของเขานั้นไปตำหนิ ไปว่ากล่าวลับหลัง ทั้งๆ ตี้เขาเป๋นคนดี ทั้งๆ ตี้เขาก็อยู่ดีๆ อยู่นิ่งเฉยอยู่ บ่ได้ทำหยัง เขาก็ทำดีอยู่แล้ว เพราะก๋านนินทาเนี่ยหมายเถิงก๋านเล่าเรื่องในตางตี้บ่ดีหรอก แม่นก่อ ญาติโยม เล่าเรื่องในแง่ลบ เล่าเรื่องในแง่บ่ดีของคนอื่นลับหลัง หรือนำเรื่องตี้บ่ดีของบุคคลตี้สอง บุคคลตี้สามมาเล่าต่อๆ กั๋น เปื้อหื้อผู้ตี้ถูกเล่านั้นน่ะ ได้ฮับความเสียหาย ได้ฮับความอับอาย เสื่อมเสียจื้อเสียง เสื่อมเสียเกียรติ เสียความเคารพนับถือจากคนทั่วไป เมื่อคนอื่นอู้แล้วก็เปิ้นจะแบ่งใจ๋เป๋นสอง ก็ลดบั่นทอนความเจื้อถือไป แม้เรื่องตี้เล่ามานั้นอาจจะบ่เป๋นจริง รวมเถิงเรื่องนั้นเป๋นจริงกา แต่ก็เป๋นเรื่องตี้บ่ควรตี้จะนำมาอู้ตี้สาธารณะ บ่นำมาอู้ในบุคคลอื่น เปิ้นเถิงว่าน่ะ อะหยังตี้มันเป๋นความบ่ดีความลับน่ะ ถ้ามันฮู้ตั้งแต่สองคนขึ้นไป มันเป๋นความลับแล้ว นะ เพราะฉะนั้นมันเป๋นเรื่องส่วนตั๋ว เรื่องครอบครัวก็ดี เรื่องหยังก็ดีของเปิ้นน่ะ เฮาทำมาหากิ๋นของเฮาไปเหีย มันเป๋นเรื่องเฉพาะส่วนบุคคล มันเป๋นเรื่องภายในส่วนตั๋วครอบครัวของเขา นะ เพราะญาติโยมตังหลาย พระเปิ้นก็ยังว่า พฤติกรรมของคนชอบนินทานั้นน่ะ นะ ทุกคนเนี่ยหื้อเข้าใจ๋ตวยว่า บ่ใจ้เป๋นพฤติกรรมของคนตี้มีความสุขนะ เพราะมันบ่ได้เกิดจากจิตตี้เป๋นคุณธรรมน่ะ คนตี้ไปนินทาใส่ร้ายเปิ้นเนี่ย มันบ่ใจ้มีความสุขหรอกญาติโยม มันก็ต้องกึ๊ดอะ วันพูกจะเอาหยังมาอู้แถม วันนี้จะเอาหยังมาอู้แถมเนี่ย มันต้องกึ๊ดเครื่องปรุงของมันตึงวัน มันนี่เหมือนเฮาทำกับข้าวน่ะเนาะ จะปรุงเรื่องหยังต่อ จะปรุงอะหยัง ปรุงรสโดยอันใด ญาติโยม หากแต่เป๋นกิเลสของตั๋วเองนั่นเองอะ กิเลสชนิดนึ่งตี้มากระตุ้น นะ แล้วก็ทำหื้อใจ๋ตั๋วเองเศร้าหมองขุ่นมัว ทุรนทุราย วันใดบ่ได้อู้ บ่ได้ว่า บ่ได้แสดงออกมาก็อยู่บ่ได้ อยู่บ่เป๋นสุขนะ นอกจากนั้นก๋านนินทาถือว่าเป๋นก๋านทำผิดศีลนะ ดิฉัน ก็คือสรรพนามของคนตี้จื้อว่าวาลี ตี้เป๋นคนเขียนหนังสือเล่มนี้นะ ดิฉันฮับฮู้ฟังเรื่องก๋านนินทาว่าเป๋นสิ่งบ่ดี แต่บ่เกยกึ๊ดว่าจะนำเคราะห์กรรมมาสู่ จ๋นกระทั่งวันนึ่งตั๋วดิฉันได้ประสบกับเหตุก๋ารณ์ตี้ต่อหน้าต่อต๋าด้วยตั๋วเอง เอ้า ลองมาฟังกั๋นเนาะ ญาติโยมเนาะ เปื้อนบ้านของดิฉันจื้อว่าคุณมาลาสี ขอโต้ษเน่อ ถ้าว่าไปตรงกับจื้อของท่านใด บ่มีเจตนา แต่เนื่องจากว่า ว่ากั๋นไปต๋ามหนังสือ หนังสือของคุณวารีนี่เปิ้นเขียนไว้นะ เป๋นอุทาหรณ์เคราะห์กรรมของคนตี้ชอบนินทา เปิ้นเขียนว่า เปื้อนบ้านของดิฉันจื้อคุณมาลาสี อายุประมาณ 50 ป๋าย ตั๋วเธอเปิดร้านขายของชำอยู่ใก้บ้านของดิฉัน ใผๆ ก็ต่างฮู้ดีว่าคุณมาลาสีเนี่ยเป๋นคนขี้อู้ กำบ่าเดี่ยวก็ว่าช่างเม้า มีเรื่องเม้าเรื่องมอย ชอบเม้า เนี่ย คือชอบนินทาเป๋นตี้นึ่งในหมู่บ้าน นะ ถ้าว่าใผอยากฮู้เรื่องอะหยังเนี่ย ไปถามนี่ฮู้หมด เรื่องตุ๊เจ้ากา เรื่องป้อหลวง เรื่องกำนัน เรื่อง อบต. เรื่องนายก เรื่อง อู้ไปหมดอะ นะ เนี่ย ก็จะต้องถามจากคุณมาลาสี เธอเป๋นคนฮู้ดี ก็เล่าเรื่องชนิดตี้ว่า โอ้ เป๋นชั่วโมงชั่วโมง หลายครั้งตี้เรื่องราวตี้เธอเล่า บ่ได้เป๋นความเป๋นจริงแม้แต่น้อย แต่เมื่อเธอขาดสติ เนี่ย มีก๋านตี๋ใส่สีตี๋ไข่เข้าไปแล้วบ่ คนตี้ฟังมาก็มาเล่าต่อๆ กั๋น นำความเดือดร้อนมาสู่คนตี้เธอนินทาอยู่ตลอด บ่เว้นแต่จะมีเรื่องนะ แม้ตั๋วเธอก็จะทำตั๋วเป๋นกรรมกร กรรมกรข่าว บ่ใจ้สุรยุทธ์นะ คุณสุรยุทธ์นี่เปิ้นอ่านข่าวต๋ามข่าวเปิ้นเนาะ ทำหน้าตี้นักข่าว แต่ว่าคนคนเนี้ย คุณมาลาสีเนี่ย เป๋นอธิบดีกรมประชาสัมพันธ์ กรมการข่าว คือก็ขยายความ แล้วก็ชอบตันเหตุก๋ารณ์ มีอย่างน้อยเข้าหูมาแล้วก็อู้ละ มีเข้าหูมาก็อู้ละ เป๋นคนตันเหตุก๋ารณ์นะ แต่ว่าบ่มีใผนับถือ บ่มีใผชมเชยเธอเลย บ่เต้าแต่นั้น บ่หนำซ้ำนะ คนช่างนินทาอย่างเธอ ก็ถูกคนอื่นนินทาเหมือนกัน คุณมาลสีแต่งงานกับสามีมาหลายปี๋ แต่ก็ยังบ่มีลูก เมื่ออายุเข้าสู่วัยกลางคน สามีของคุณมาลสีก็เลยอนุญาต ขออนุญาตภรรยาเปื้อไปบวชตลอดชีวิต เมื่อผู้เป๋นสามีไปอนุญาต ไปบวชตลอดชีวิต บวชหลายปี๋ ในตี้สุดก็ ผู้เป๋นสามีก็มีวัสสานักเข้านักเข้า ก็ได้ฮับต๋ำแหน่งแต่งตั้งเป๋นเจ้าอาวาส ไปอยู่วัดตี้มีจื้อมีเสียง เปื้อนบ้านบอกว่า พระรูปนี้นะ เอาข้าวเอาของตี้คนเอามาตานเนี่ย เอาไปหื้อคุณมาลสี ผู้เป๋นภรรยา ซึ่งเปิดร้านขายของชำ เออ เอานั่น เจอละทีนี้ สังเกตได้จากของตี้เอามาขายนั่นน่ะ ล้วนแล้วแต่เป๋นของตี้เปิ้นเอามาตาน บางครั้งคุณมาลสีก็ยังเผลอเล่าอวดตั๋วเก่าว่า ตี้ตั๋วเองมีกิ๋นมีใจ๊ ตี้ตั๋วเองบ่ลำบากเนี่ย เพราะบุญเก่า มีคนอุปถัมภ์ คนก็เลยสงสัยไปติ๊กๆ แม้จะฮู้ทั้งฮู้ว่าก๋านเอาของตี้คนอื่นมาถวาย แล้วตั๋วเองเอามาขายต่อ แล้วเอาไปใจ๊เป๋นเงินส่วนตั๋วน่ะ มันเป๋นสิ่งตี้ผิด แต่คุณมาลสีก็ยังภูมิใจ๋ในตั๋วเองอะ ตี้มีรายได้ มีเงินมีทอง คุณมาลสีก็ทำเหมือนบ่มีหยังเกิดขึ้น ระยะหลังๆ ถ้าหากใผมาถามเรื่องนี้ เธอก็จะบอกว่า น่ะ ตี้วัดไหนเปิ้นก็เยียะกั๋นเยียะ ขายของตี้เธอได้มากำไรขึ้นมา ก็เธอก็เอาเงินไปถวายนัด ถวายวัดนั้นแถมเนี่ย ทั้งตี้ความเป๋นจริงแล้วนี่ บ่สามารถมีใผฮู้ได้ว่า เธอเอาเงินไปถวาย ไปตาน อย่างตี้เธอว่าแต๊ก่อ แล้ววันนึ่ง เหตุก๋ารณ์นั้นก็เกิดขึ้นกับคุณมาลสี โดยตี้บ่ตั้งตั๋ว เดือนนึ่งผ่านไปหลังจากตี้คุณมาลสีเข้าโรงพยาบาลฮับก๋านผ่าตัดเปื้อฮักษาโรคหัวใจ๋ของเธอ อยู่ดีๆ ระหว่างตี้เธอก่ำลังยืนอู้กับดิฉัน นั่นคือคุณวาลีเนี่ย เธอก็เป๋นลมล้มต่อหน้า ล้มต่อหน้าต่อต๋า เมื่อดิฉันปาคุณมาลสีไปหาหมอ ก็พบว่าเธอมีอาก๋านหลอดเลือดในสมองตีบ คุณหมอบอกว่าคนตี้ป่วยเป๋นโรคนี้ จะมีอาก๋านชาไปครึ่งตั๋ว หรืออ่อนแรงทันที ซ้ำฮ้ายไปกว่านั้น กล้ามเนื้อของคุณมาลสีก็ยังเข่ง ยังทำหื้อร่างก๋ายบิดเบี้ยว เส้นเอ็นมันเข่ง ร่างก๋ายบิดเบี้ยว ปากเบี้ยว เตียวไปกระดกกระดก ผิดรูปผิดร่าง นะ ปากตี้เกยค่อนแคะนินทาคนอื่นมาต่อนักต่อหนา ก๋ายเป๋นปากเบี้ยวไปข้างนึ่ง ผ่อแล้วก็เป๋นตี้น่าเวทนา คล้ายกับคนตี้ก่ำลังไห้โวยวายเนาะ แม้คุณมาลสีจะพยายามหื้อหมอพื้นเมือง หมอดังอย่างใด ผ่าตัดอย่างใด หมอเก่งอย่างใด แต่ก็บ่สามารถรักษาโรคอ่อนแรงข้างนึ่ง คือครึ่งนึ่งซีกนึ่ง อู้ก็บ่ชัด ปากก็เบี้ยว เปื้อนบ้านก็ได้แต่มองคุณมาลสีอย่างน่าสังเวช ต่างอู้กั๋นว่า อันนี้คงจะเป๋นผลกรรมตี้เธอชอบนินทา มีหนำซ้ำก็ยังเอาของวัดมาขาย นำเอาเข้ากระเป๋าตั๋วเอง ผลก็ทำหื้อเป๋นกรรมรุนแรง ตึงหมดตึงมวลนี้เป๋นเรื่องตี้ดิฉันนำประสบก๋ารณ์ส่วนตั๋วมาเล่า จึงสามารถบอกได้โดยอานุภาพกรรม ฉะนั้นกึ๊ดจะอู้กึ๊ดจะทำสิ่งใด ต้องระมัดระวังอย่าประมาทนะ เป๋นแค่เพียงกำอู้เนาะ เพราะฉะนั้นอาจจะประสบเคราะห์กรรมอย่างคุณมาลสีนี้ก็ได้ ญาติโยม จบไป กำเดียว 6 โมงไปก็ก้อยมาต่อ จะอู้เรื่องเปรต แล้วก็ลาตี้ 104.5 ลาตี้เมืองฝาง ใผจะฟังต่อก็ไปฟังตางเฟซบุ๊กปู้นเน่อ ส่วนตี้ฝายหินก็จะเป๋นหลวงพ่อท่านพระครูวิสิฐศีลพร วัดวังสิงห์คำ กำเดียว 6 โมงไปต่อกั๋นตี้เฟซบุ๊ก ส่วนสถานีอื่นๆ ก็บ่ต้องหนีไปไหน อยู่ตี้เก่าเนี่ยเนาะ วันนี้ท่านกัมปนาทเปิ้นติดธุระ อาตมาก็จะอยู่กับญาติโยมแหมชั่วโมงตังหลัง วันนี้ ชั่วโมงนี้ขอพักไว้เพียงเต้าอี้ก่อน ญาติโยมทุกท่านทุกคน ขอเจริญปอน ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาว ห่มขาว เข้าวัด ฟังธรรม ทำบุญ ใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ เมื่อลุน บุญมาเมื่อหล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนตี้ลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกตี้ลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสังตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนกำหล่อเบ้า เหมือนกำหล่อเบ้า ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียนวิชาเอกอ้าง หื้อใจ๊ปัญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราม้วยม้าง เถิงจักมีทอง ก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับม้วยมิด เมื่อมอนเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า อรุณสวัสดิ์ ธรรมสวัสดี 6 นาฬิกา 7 นาที ปิ๊กมาอยู่ตวยกั๋นแถมช่วงตี้สอง ญาติโยมก่ำลังฮับฟังรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ต๋ามปกติแล้วทุกวันพฤหัสบดี ญาติโยมต้านตังหลาย จะได้ฟังต้านพระคุณเจ้าพระกัมปนาถ กิตติวิสุทโธ หรือว่าต้านโอ วัดบ้านต้อ อำเภอเมืองเจียงใหม่ บ้านต้อเมืองลัง ต้านรับผิดชอบจัดรายก๋านทุกวันผัด 6 โมงเถิง 7 โมง เป๋นประจ๋ำ แล้วก็รายก๋านนี้เดิมก็เป๋นต้านพระมหาสมชาติ นันทธรรมิโก วัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่ต้านก็บ่สะดวก ต้านอาพาธ บ่สะดวกในก๋านตี้จะมาจัดรายก๋าน ต้านก็บอกว่าขอพักสักปี๋ โอ้ ถ้าปี๋นี่ก็ยาวไป อาตมาจะจัดคนเดียวเน่อ ก็รวบไป 2 ชั่วโมงเน่อ ก็บางทีก็อู้เถิงจัดได้ก็ได้ อย่างวันเนี้ย แต่ว่า โอ้ เฮาก็จะต้องจัดสรรปันเวลาหื้อพระรุ่นใหม่ หื้อเปิ้นได้มาจัดรายก๋านร่วมกั๋น ญาติโยมก็จะได้ฟังอะหยังตี้หลากหลายตวย แต่ว่าถ้าเปิ้นบ่ได้อยู่ เปิ้นบ่สะดวก อาตมาก็สามารถตี้จะจัดรายก๋านแตนได้ อย่างวันนี้เป๋นต้น อาทิตย์หน้าต้านก็มาจัดรายก๋านเหมือนเดิม ส่วนต้านกัมปนาถนี่เปิ้นจะเป๋นเตสน์ธรรมเมืองเนาะ เตสน์ธรรมเมือง เป๋นธรรมกำเมืองหื้อญาติโยมได้ฟัง หลายต้านก็เรียกร้องหา อยากฟังธรรมเมือง ก็ตึงมีครูบาอาจ๋ารย์เปิ้นเตสน์ธรรมเมืองลอ ตุ๊ลุงยองกา ตุ๊ลุง ต้านพระครูสังวรศิลาภิรักษ์กา ต้านพระครูธรรมนาถกา เยียะ ก็มีหลายต๋น ต้านพระครูสังฆรักษ์ธนอาจ รัตนสิริวัดสมณะนี่ก็อย่างน้อยก็สี่ห้าต๋นนี่แล้วลอ ธรรมเมืองอะ อันนั้นอาตมาก็บ่ถนัด บางต้านก็ว่า ต้านพระครูเตสน์ธรรมเมือง ก็ต๋นอื่นเปิ้นเตสน์หั้นแล้ว เฮาบ่ต้องไปลู่แนวเปิ้นละ อาตมาก็ตึง เสียงก็ตึงบ่หื้อ สำเนียงก็ตึงบ่ได้ เฮาฟังเอาต๋นตี้เปิ้นเตสน์ม่วนๆ ปู้น แล้วมาหื้ออาตมาเตสน์แล้วเสียงก็บ่ม่วน สำนวนก็บ่ไป แล้วเตสน์แบบทรมานตึงคนเตสน์ตึงคนฟัง คนเตสน์ก็ โอ้ มันทรมาน คนฟังก็เมื่อใดจะจบ เนี่ย มันเป๋นอย่างอี้เนาะ ดังนั้นก็หื้อเข้าใจ๋ ฟังตี้เปิ้นถนัด อาตมาถนัดบรรยายก็บรรยายนะ 2 ชั่วโมง บ่ว่าหยังนะ เรื่องบรรยายนี่ มาเต๊อะ เรื่องบรรยายนี่ พระรัตนตรัยเป๋นสรณะอันสูงสุดของจาวพุทธเฮา จุดประสงค์ของก๋านประพฤติปฏิบัติ เปื้อก๋านเข้าเถิงพระรัตนตรัย เมื่อใดตี้เฮาเข้าเถิง ก็จะได้จื้อว่าเป๋นจาวพุทธตี้แต๊จริง ได้เข้าเถิงวัตถุประสงค์ของก๋านได้เกิดมาเป๋นมนุษย์ พระรัตนตรัยคือพระพุทธ พระธรรม พระสงฆ์ มีอยู่หลายระดับ นะ เป๋นจั๊นๆ นะ เข้าไปตังใน ถ้าเฮาทำใจ๋หื้อหยุดนิ่ง ใจ๋ของเฮาเป๋นสมาธิ เฮาก็เข้าเถิงได้ แต่ถ้าว่าใจ๋เฮายังบ่หยุดนิ่ง เฮาก็บ่สามารถตี้จะเข้าเถิง บุคคลตี้มีจิตใจ๋สะอาดบริสุทธิ์ ได้จื้อว่าเป๋นผู้ตี้ประสบความสำเร็จอันสูงสุด เพราะว่าชีวิตตั๋วเก่านั้นมีตี้เปิ้งอันสูงสุด นั้นคือพระรัตนตรัย พระรัตนตรัยแก้วสามดวง คือพระพุทธ พระธรรม พระสงฆ์ ฉะนั้นคนเฮาจ๋ำเป๋นจะต้องฝึกใจ๋ ต้องหื้อความสำคัญ แล้วบ่ใจ้ว่าเพียงแต่อู้อย่างเดียว ฟังอย่างเดียว เฮาก็จะต้องลงมือปฏิบัติ โอปนยิโก เมื่อเปิ้นว่าธรรมกำสอนดี ดีอย่างใด เฮาก็ต้องลงมือพิสูจน์ โดยก๋านปฏิบัติด้วยตั๋วเอง ญาติโยม ชีวิตหลังความต๋าย คนเฮาตังหลาย แล้วก็หมู่ญาติของเฮาเนี่ย เป๋นสิ่งตี้เฮาควรจะเข้าใจ๋ศึกษาหื้อแจ่มแจ้ง เพราะเมื่อความต๋ายเข้ามาเยือน บ่ว่าตั๋วเฮา ญาติปี้น้องอันเป๋นตี้ฮัก เวลานั้นเนี่ย เฮาจะได้ตั้งสติมั่น บ่หวั่นไหว บ่ร้องห่มร้องไห้ บ่ได้เศร้าโศกพิไรรำพัน แล้วก็ญาติโยมจะทำหื้อหมู่ญาตินั้นพลอยวิตกกังวลเศร้าหมองไปตวย ความเศร้าหมองนี่ทำหื้อเกิดทุคตินะ แต่ความสดใส ความสะอาด จิตใจ๋ตี้เปล่งใสเนี่ย ทำหื้อไปสู่สุคติ ถามว่าเฮาต้องก๋านสุขหรือว่าเฮาต้องก๋านตุ๊กข์ ถ้าเฮาต้องก๋านสุข เฮาก็มาแป๋งจิตแป๋งใจ๋ของเฮาหื้อสะอาดหมดใส แต่ถ้าเฮาต้องก๋านตุ๊กข์ เฮาก็ต้องเกื้อกั๋วกับสิ่งตี้มันบ่ดี ทำหื้อจิตใจ๋ขุ่นมัว ถ้าเฮามีจิตใจ๋ตี้สะอาดแจ่มใส เฮาก็ไปเสวยสุขในสวรรค์ ทำอย่างใด เฮาจะต้องบ่ได้เผลอตกนรก ไปเป๋นเปรตอสุรกาย ไปเป๋นเดรัจฉาน แต่ก็ปฏิบัติได้ หื้อเฮาได้เสวยสุขในสุคติโลกสวรรค์ ญาติโยมตังหลาย ในพระไตรปิฎก ต๋ามหลักกำสอนตางด้านพุทธศาสนา เปิ้นมีปรากฏไว้ว่า เหล่าชนตี้จุติจากโลกมนุษย์ กำว่าจุติคือต๋าย คนตี้ต๋ายจากโลกมนุษย์ แล้วปิ๊กมาเกิดเป๋นมนุษย์แถมครั้งนึ่ง นะ แต่ไปเกิดในอบายภูมิสี่ นะ คนตี้จะปิ๊กมาเกิดเป๋นมนุษย์แถมครั้งนึ่งน่ะ มีน้อยนัก เนาะ คือเมื่อมีชีวิตใจ๊จาติเป๋นมนุษย์จาตินี้แล้ว จะได้ปิ๊กมาเกิดแถมเนี่ย มันเทียบเปอร์เซ็นต์นี่แทบบ่มีอะ มีน้อยอะ หรือบ่มีเลยอะ แต่ไปเกิดในอบายภูมิสี่ ไปเกิดเป๋นสัตว์นรก เปรต อสุรกาย เดรัจฉาน มีนักนะ เหมือนตี้ลุงหนานว่านะ เขาวัวกับขนวัว คนเฮาเป๋นมนุษย์นี่ โอ้ จุติจากโลกมนุษย์แล้ว บ่สามารถตี้จะปิ๊กมาเป๋นมนุษย์แถมนะ น้อยนักนะ เพราะว่าช่วงเวลาตี้เฮาเป๋นมนุษย์นี่ เฮาทำบาป ทำกรรม ทำเวรอะหยังนักต่อนักโล ด้วยก๋ายวจีกรรมอะ มโนกรรมเนี่ย มันก็เหมือนฝุ่นในมหาปฐพี ตี้มีนักมากกว่าฝุ่นในเล็บมือเฮา ฉะนั้นเฮาจะต้องจ๋ำเป๋นตี้จะต้องมาฮู้เรื่องราวของชีวิตในปรโลกว่ามีความเป๋นอยู่ มีความแตกต่างจากโลกมนุษย์ตี้เฮาอาศัยอยู่อย่างใด อย่างโลกมนุษย์ตี้เฮาอาศัยอยู่นี่ ฮ้อนได้อาบ อยากได้กิ๋น เนาะ มีอุณหภูมิสามฤดู มีฝน มีฮ้อน มีหนาว แต่ถ้าลงนรกไปแล้วนี่มีฮ้อนอย่างเดียวนะ มันบ่ถ้าถามหาจะมาเย็นจุ่มเย็นอย่างเฮา สดเข้าห้องแอร์ มาเปิดพัดลมโผล่ จะมาล่นเข้าอาบน้ำนี่ บ่ถ้าถามเน่อ บ่ถ้าถามอะ นะ ไปเป๋นเปรตก็จะต้องหิวอยู่หั้น เฮาหิวนี่เฮากดโทรศัพท์มา มาส่งเถิงบ้านเลย ไปกิ๋นอะหยัง ไปกาดหั้นลอ ใค่กิ๋นอะหยัง คะแนนมีสตางค์ เถิงบ่มีสตางค์ คนไทยเปิ้นตึงมีเมตต๋า คนเฮามันมีเมตต๋าต่อกั๋นน่ะ คะแนนจะไปลักครัวเปิ้น จะไปลักหยังเปิ้นน่ะ มีเป๋นคนขยันหมั่นเพียรซื่อสัตย์ เข้าไปวัดไปขอตุ๊เจ้าเปิ้นก็ตึงหื้อ แต่ถ้าเป๋นคนลักเล็กขโมยน้อยนี่ ใผก็บ่หื้อ อันเนี้ย ญาติโยมตังหลาย จีวิตของมนุษย์เฮาเนี่ย อยู่ก็ตึงได้กิ๋นได้อยู่ดี แต่ถ้าว่าเฮาจากโลกนี้ไปแล้ว เปรตบางพวกนะ ญาติโยม เหมือนจะบ่ตุ๊กข์อะหยัง แต่จริงแล้วก็เป๋นผู้ตี้มีความหิวโหย ตุ๊กข์ทรมาน มีเปรตประเภทนึ่ง ซึ่งมีความเป๋นอยู่เหมือนอยู่บนสวรรค์ เปรตพวกนี้มีจื้อว่าวิชชาตะเปรต อันนี้เป๋นเปรตจั๊นสูง ใค่เหมือนคนเฮาเนี่ยกะ คนเฮาก็มีหลายระดับโลดเนาะ อย่างราชก๋านเนี่ยกะ สีนั้นสีนี้ เกรดนั้นเกรดนี้ บางทีเกรดสูงๆ เป๋นตุ๊กข์กว่าคนตี้ทำงานต่ำ แม่นก่อ บางทีทำงานเป๋นหัวหน้างาน เป๋น ผอ. เป๋นอธิบดี เป๋นอะหยัง ต๋ำแหน่งใหญ่โต แต่บ่เป๋นสุขเต้ากับคนทำงาน รปภ. ตี้ผิวปาก ฮ้องเพลงทำงานอย่างสบาย แม่บ้านทำงานไปด้วยอารมณ์ดี บางทีคนตี้มีต๋ำแหน่งใหญ่โตมาแป๋งหน้าเครียด เคร่งเครียด อย่างอี้ก็มีนะ โลกมนุษย์เฮานี่ก็ยังหันชัดอยู่นะ อันนี้ก็เหมือนกั๋นโลด วิชชาตะเปรตนี่เป๋นเปรตชั้นสูง เป๋นเปรตตี้มีฤทธิ์นะ เป๋นพญาเปรต ทั้งเป๋นเปรตตี้ปอจะฮู้ธรรมได้พ่อง แต่ก็บ่ได้ใส่ใจ๋ตี้จะมาปฏิบัติ มีแต่ความประมาทมัวเมา แล้วในใจ๋เปรตต๋นนี้ก็ยังมีความหิวโหยอยู่ตลอดเวลา บ่ได้รับความอิ่มหนำสำราญเหมือนจาวสวรรค์ทั่วไป เนื่องจากว่าเกยผิดพลาดในปางก่อน ผลเสวยมาละ เสวยผลกรรมแหละ เกิดเป๋นเปรตอยู่ในเปตวิสัย เปตโลก เปรตกลุ่มนี้นี่ จะบ่ได้อยู่ปะป๋นกับเปรตชนิดอื่นๆ อยู่เฉพาะกลุ่มตั๋วเอง นอกจากนี้ก็ยังมีเปรตแถมหลายกลุ่มหลายพวก ซึ่งอยู่ในสถานที่ต่างๆ เปรตบางพวกก็มีรูปร่างผอมโซ เลือดเนื้อบ่มี มีแต่ร่าง มีแต่เอ็นกระดูก เนื้อหนังพอกหุ้มกระดูก เพราะบ่มีอาหารจะกิ๋น ต๊องก็แวบเหี่ยวแห้ง หันกระดูกสันหลัง ต๋าก็ก๋วง ผ้าแม้แต่สักชิ้นนึ่งก็บ่มีปกปิดร่างกาย มีผมเผ้ารุงรังบังหน้า ไปบ่ปอก็ตั๋วเหม็นสาบเน่า น่าเกลียดน่ากลัว ร้องไห้ครวญครางอย่างน่าเวทนา เพราะความหิวโหยอาหาร เมื่อหมดบ่าหมดแฮงก็ยุบลงหั้น มีแฮงก็ลุกขึ้นมาเตียวต่อ เตียวได้บ่ไก๋ ยุบยับลงไป จะไปตี้ไหนก็ไปบ่ได้ บางครั้งบางทีก็คลานไป แขนมีแฮงแต่เท้าบ่มีแฮง ลากขาตั๋วไป ด้วยความหิวโหย นี่ บางครั้งหูของเปรตก็จะได้ยินเสียงแว่วมาแต่ไก๋ตลอดเวลา เสียงแว่วนั้นก็จะปรากฏว่า เปรตตังหลายเอ๋ย หื้อปากั๋นมากิ๋นข้าวกิ๋นน้ำเต๊อะ เปรตกลุ่มนี้เมื่อได้ยินเสียงแว่วก็ดีใจ๋นะ เข้าใจ๋ว่าจะมีข้าวมีน้ำกิ๋น ดีอกดีใจ๋ กึ๊ดจะลุกก็ลุกบ่ขึ้น หมดบ่าหมดแฮง เปรตบางต๋นก็นอนหงาย อ้าปากรอน้ำตกจากฟ้า นะ พวกตี้บ่ละความพยายาม บางพวกบางตั๋ว เปรตบางตั๋วก็ปากั๋นเกาะกลุ่มพยุงกั๋นทุลักทุเล ในตี้สุดก็บ่สามารถจะลุกขึ้นได้ นี่ เมื่อเปรตกลุ่มนี้มีความพยายาม บางทีก็เอามือตี้เหี่ยวแห้ง เอามาขึ้นไว้บนหัว ต่างก็ชื่นชมยินดี ก้อยๆ พยุงร่างของตั๋วเองผ่อไปต๋ามทิศตี้มีเสียงแว่วมา โสดซัดโซเซไปต๋ามต้นเสียง ก็บ่ปะข้าวบ่ปะน้ำ ไปก่ำลังจะหัน หันอยู่หั้น น้ำมีหั้นแต๊ๆ ก่ำลังมือใก้เข้าใก้เข้า หายไปเหีย หันอาหารก๋องอยู่หั้นแต๊ๆ ก่ำลังจะก๋ำมาใส่ปาก หายไปเหีย นี่ ญาติโยม เปรตตังหลายก็มาเสียใจ๋ ร้องไห้ครวญคราง ล้มลงเกือกกั๋ว เนี่ย ยังมีในธรรมอะ นอนลงดิน ตี๋อกต๋นผาบๆ ความหิวปรากฏ ทันใดนั้นก็ได้ยินเสียงมาแถมว่า มาเหีย มากิ๋นข้าวกิ๋นน้ำเหีย ข้าวน้ำมีนี่ ฟังเสียงมาก็มีก๋ำลังใจ๋ มีก๋ำลังใจ๋ ตวยหาเสียงนั้นแถม ไปหันหั้นหายแหม ญาติโยม บ่ปะ บ่ปะ บ่ได้กิ๋น เปรตเหล่านี้ในจาติก่อนนี่ ต๋อนตี้เป๋นมนุษย์เนี่ย เป๋นคนใจ๋ดำ เป๋นคนใจ๋ฮ้าย อยู่ในกลุ่มคนตี้อิจฉาริษยาคนอื่น หันคนอื่นได้ดีกว่าต๋น เป๋นคนบ่ปอใจ๋ หันคนอื่นมั่งมีกว่าต๋น ก็เป๋นคนบ่ปอใจ๋ เปรตเหล่านี้ ต๋อนตี้เป๋นมนุษย์เนี่ย เป๋นผู้ตี้คอยกลั่นแกล้งหื้อคนอื่นได้ฮับความตุ๊กอกตุ๊กใจ๋ หื้อคนอื่นได้ฮับความลำบาก หันคนอื่นตกต่ำ ก็ดูถูกดูแคลน ชอบใส่ร้ายป้ายสีติฉินนินทา บ่เต้าแต่นั้นก็เป๋นคนตี้ น่ะ ตระหนี่ บ่มีความยินดีในก๋านหื้อตาน เพียงแต่หันคนอื่นหื้อตานก็ห้าม ไปตานเนี่ยหยัง บ่ได้ตานละ ตานเนี่ยหยัง บ่ตานละ ตานอย่างล้ำเหลือ บ่เต้าแต่นั้นก็ยังเป๋นคนฉ้อฉลฉ้อโกงทรัพย์อันเป๋นสาธารณะมาเป๋นของต๋น กำว่าทรัพย์สินสาธารณะก็คือตางสาธารณะพ่อง เนี่ย อะหยังตี้เป๋นสาธารณะ เอามาใจ๊เป๋นของต๋นด้วยความโลภ เมื่อต๋ายไปแล้วก็มาเกิดเป๋นเปรต น่ะ ญาติโยม ทีนี้ก็มาผ่อสรีร่างของเปรตบางจ๋ำพวก เปรตบางจ๋ำพวกนี่ก็จะมีรัศมี มีแสงออกจากร่างก๋าย แสงออกมาเปล่งปลั่ง แต่มันก็น่าแปลกประหลาดตั๊ดตี้ว่า ปากของเปรตเนี่ย มันเหมือนปากของสุนัข คือหมา เป๋นปากหมา ขอโต้ษเน่อ มันอย่างคนเฮาด่ากั๋นนะกะ ขอโต้ษเน่อ ญาติโยมเน่อ ไอ้ปากหมา ต๋ายไปเป๋นเปรต ตั๋วเป๋นคน หัวเป๋นหมา เปรตบางพวก ตั๋วเป๋นคน หัวเป๋นนก เป๋นนกปากยาว เป๋นหัวก๋าปากยาว ใจ้แต๊เน่อ ญาติโยมเนาะ คนปากยาวอย่างปากก๋า เป๋นอย่างอั้น ตั๋วเป๋นคนต๋ายไปแล้ว หัวเป๋นนก เป๋นก๋าปากยาว เป๋นหมาปากยาว หาสิ่งใดจะกิ๋นก็บ่ได้นะ ตี้เป๋นอย่างอี้ก็เพราะว่ากรรม ต๋อนตี้ตั๋วเองทำเป๋นมนุษย์เนี่ย เนาะ เป๋นมนุษย์เนี่ย โอ้ นี่ ติฉินนินทาครูบาอาจ๋ารย์ ด้วยทิฏฐิมานะ ติฉินนินทาผู้มีศีล ผู้ทรงธรรม กรรมก็เลยบันดาลหื้อมาเป๋นเปรตประเภทนี้ เปรตแหมพวกนึ่ง มีร่างก๋ายงามดีเหมือนเตวดา แต่ว่าอวัยวะส่วนของปากส่งกลิ่นเหม็น ไปบ่ปอก็มีหนอนไต่ออกจากปากยั้วเยียะ หนอนตังหลายก็กัดกิ๋นปาก ซอนไซไปต๋ามปาก หนอนบางตั๋วก็ผดออกมาย้อยออกฮูดัง หนอนบางตั๋วก็ย้อยลงปาก เปรตต๋นนี้ก็มีร่างก๋ายงดงามแต๊ แต่ว่าปากเน่าปากเหม็น หนอนมาเจาะกิ๋นปาก เพราะวจีทุจริต วาจาทุจริต ตี้ว่าวาจาบ่ดีอะ กำอู้บ่ดีอะนะ กายะตวาร วจีตวาร มโนตวาร วจีทุจริต ได้ด่าได้ว่าพระสงฆ์องค์เณร เป๋นคนตี้มีถือทิฐิมานะ ยกต๋นข่มต้าน จ้วงจาบพระรัตนตรัย จ้วงจาบตุ๊เจ้าพระนาย เมื่อตำหนิติฉินนินทาเป๋นประจ๋ำ อกุศลนั้นก็เลย มันอยู่ในใจ๋ตั๋วเก่าหั้นลอ เมื่ออยู่ในใจ๋ตั๋วเก่าหั้นก็ฉุดกระชาก ปาตั๋วเองไปเกิดเป๋นเปรตเนี่ย ไปใจ๊กรรมอย่างเนี้ย หนอนซอนไซออกปากเนี่ย เป๋นเวลาตี้ยาวนาน ญาติโยมว่ามันจะทรมานขนาดไหน หนอนเข้าปากออกฮูดัง หนอนเข้าฮูดัง พ่นออกปาก เอากึ๊ดหยังเปิ้นชุกฮูดังเฮา เปิ้นกั๋วตรวจ ATK มากึ๊ดอย่างหั้นเต๊อะ มันทรมาน แต่อันนี้อยู่หั้นกี่ร้อยกี่ปันปี๋ ญาติโยมตังหลาย นี่ เฮ้อ เปรตแหมหมู่นึ่ง อันนี้เป๋นเปรตแม่ญิง เสื้อผ้าสักชิ้นนึ่งก็บ่มีติดตั๋ว ป่วยตั๋ว เป๋นเปรตผีป่วย แล้วก็ตั๋วของเปรตกลุ่มนี้ก็เน่าเหม็นนะ ร่างก๋ายของเปรตตั๋วนี้ก็มีแมงงนต๋อม แมงงนบินส่ง ส่ง ส่ง เหม็นหึ่ง ผอม เนี่ย หาเนื้อเลือดตี้ร่างก๋ายบ่มีแม้แต่น้อย มีแต่หนังแต่เอ็นหุ้มกระดูกไว้ เปรตเหล่านี้ได้รับความอดอยาก หาสิ่งใดจะกิ๋นบ่มี ทีนี้เกิดลูกออกมา ก็เกิดจากแฮงกรรมตั๋วเอง เกิดลูกออกมาก็ฉีกจิ๊นฉีกเนื้อลูกตั๋วเองกิ๋น เนี่ย เสวยผลกรรมเป๋นเวลาหลายหมื่นปี๋ เปรตกลุ่มนี้เนี่ย ในต๋อนตี้เป๋นมนุษย์เนี่ย เป๋นแม่ญิงตี้ประพฤติข้อกาเม บ่ฮักนวลสงวนตั๋ว ชิงสุกก่อนห่าม แล้วมาตั้งต๊องมาร ตั้งครรภ์ นะ ตั๋วเองก็บ่มีความปรารถนาดีต่อลูกในครรภ์ตั๋วเอง มีใจ๋ประกอบด้วยความโลภเจตนา หวังจะได้เพียงแต่ค่าจ้างเพียงเล็กน้อย บ่คำนึงเถิงบาปกรรมในภายภาคหน้า เมื่อต๋ายไปแล้วมาเป๋นเปรต เป๋นเปรต บางทีเปิ้นก็ฮ้องว่า ปีศาจตี้มีร่างก๋ายเน่าเหม็น น่ากลัว บ่มีสิ่งใดกิ๋น ก็จะต้องมากิ๋นลูกตั๋วเอง ทนตุ๊กข์ทรมานอยู่อย่างนี้เป๋นเวลายาวนาน ญาติโยมตังหลาย หันเต๊อะ ญาติโยมได้ยินได้ฟังแล้วหันก็ว่า เปรตตังหลายตี้เล่ามาเนี่ย มาเสวยตุ๊กข์ทรมานตลอดเวลา แม้จะบ่ตุ๊กข์ทรมานแสนสาหัสแบบเกิดแล้วต๋าย ต๋ายแล้วเกิด เหมือนก๋านถูกทรมานในมหานรก แต่ก็ได้จื้อว่าเป๋นอบายภูมิตี้มีแต่ความตุ๊กข์ แล้วก็ยังเป๋นทุกขติ จะป๊นจากอัตภาพนี้ต้องอาศัยเวลาจ๋นกว่าจะหมดกรรมหมดเวร ถ้าว่าบรรดาหมู่ญาติทำบุญใหญ่ ทำบุญกับทักขิณยบุคคล อุทิศกุศลหื้อ เปรตกลุ่มนี้ก็จะได้รับส่วนบุญส่วนกุศล เมินไปเมินไปก็สามารถจะป๊นจากอัตภาพนั้นไปได้ แต่มันน้อยนักนะ ตี้เขาจะกึ๊ดเถิงอะ ขนาดพระเจ้าพิมพิสาร เปิ้นแป๋งวัดจ๋นแล้ว เปิ้นยังลืมตานน่ะ เปิ้นตานของเปิ้นน่ะ แต่ว่าเปิ้นลืมอุทิศ มีในธรรมเปตพีลอ ญาติโยม พระเจ้าพิมพิสาร ตี้เฮาจะตานกั๋นเดือนหน้าเนี่ย เดือน 12 เนี่ย ธรรมเปตพีอะ แต่ก่อนหมู่เปรตหมู่นั้นเป๋นญาติเปิ้นลูก แล้วก็เปิ้นมาเป๋นพญาเจ้าเมืองอะ แล้วเปิ้นก็สร้างวัดสร้างวา ต๋อนตี้เปิ้นถวายเสนาสนะ ลืมอุทิศบุญหื้อบรรดาเปรต เปรตตังหลายนี้เขารอยาวนานหลายพุทธันดรนะ หลายเจ้นพระพุทธเจ้า ไปถามพระพุทธเจ้ากกุสันโธ ก็ว่าเมื่อใดหมู่ข้าจะป๊นภพภูมินี่ โอ้ อาตมาก็ตอบบ่ได้ ปุ้น แหม แหมพุทธันดรหน้าปู้นก่อเน่อ ไปถามพุทธเจ้าโกนาคมนะ ไปถามหาเมาะ เมื่อใดหมู่ข้าเขาจะได้ป๊น โอ้ ตอบบ่ได้ กกุสันโธ โกนาคมนะ กัสสปะ เยียะ พระพุทธเจ้ากัสสปะเนาะ เถิงจะตอบ แต่บ่ได้โผดเตื้อนะ อ๋อ พระพุทธเจ้ากัสสปะว่า โอ้ รอแหมก่อน รอแหมเจ้นพุทธเจ้าก่อนเน่อ เนี่ย ญาติของหมู่เปรตตังหลายนี่ เปิ้นจะมาเป๋นพญาเจ้าเมือง จื้อพญาเจ้าเมืองพิมพิสาร แล้วก็กำนั้นก็ไปขอบุญกุศลกับเปิ้นปู้นเน่อ เยียะ ปะโธ่ ดีใจ๋อะ ขนาดว่ารอแหมนึ่งพุทธันดร ยังมีความอุ่นใจ๋ รอได้ รอมาเถิงสามเจ้นพระพุทธเจ้าแล้ว เมื่อมาเถิงสมัยพระพุทธเจ้าสมณโคดมปู้นก่อนเน่อ เปิ้นเถิงจะโผดได้ เยียะ แล้วก็ญาติของพวกท่านเขาเนี่ย จะไปเป๋นพระเจ้า พญาเจ้าเมือง พระเจ้าพิมพิสารเปิ้นก็มาเกิดฮ่วมจาติกับพุทธเจ้าพอดี สมณโคดมเขานี่ ต๋อนเปิ้นแป๋งวัตรตานนะ เปิ้นลืมอะ อะหยังบ่ฮู้ ด้วยกรรมบันดาลเดี๋ยวนั้น เปิ้นบ่ได้นึกเถิงสักหน่อย กิ๋นตานเสร็จแล้ว ปิ๊กไปเถิงในวัง หมู่เปรตหมู่นี้ โอ้ ลืมเฮาได้จาใด ก็ไปส่งเสียงไห้โหยหวนอยู่ในวังปู้น มเหสีได้ยินเข้าใส่ โอ้ เจ้าปี้ หม่อมฉันบ่ได้บรรทม บ่ได้หลับดี เสียงโหยหวนอะหยัง พญาเจ้าเมืองก็ได้ยิน เออ รอแจ้งก่อน รอแจ้งก่อน เจ้าปี้จะไปถามพระพุทธเจ้าผ่อเนาะ เนี่ย เปิ้นก็ไปหาพุทธเจ้า แจ้งมาดีมาแล้วก็ แจ้งดีขวายงามแล้วก็ พระเจ้าพิมพิสารก็ไปหาพุทธเจ้า พุทธเจ้าว่า โอ้ เสียงโหยหวนนั่นน่ะ เป๋นเสียงของเปรต อดีตชาติก็เป๋นญาติของพระองค์เองอะ เมื่อตะวาพระองค์ตานเสนาสนะบ่ได้อุทิศบุญหื้อเขาก้า แล้วเยียะจาใดอะ แล้วหม่อมฉันจะเยียะจาใดอะ โอ้ พระองค์ก็ถวายตานแด่สังฆะทักขิเนียบุคคล แล้วก็หยาดน้ำหื้อเขา อิทังเม ญาตินัง โหนตุ สุขิตา โหนตุ ญาตโย เนี่ย อย่างเฮาตังหลายคนเมืองเฮานี่ เวลาเฮาหยาดน้ำนี่ครอบจักรวาลนะ ญาติโยมเนาะ อิทัง ตานะ สีละ เปตานัง เทวตานัง เนี่ย ญาติกา อุปัชฌาย์ เฮาว่าหมดลูก เฮ้อ คนเมืองนี่เน็ดนะ เน็ดนะ เออ กำแผ่เมตต๋านี่ ในสมัยพุทธกาลนี่ พระองค์ได้บอกหื้อพระเจ้าพิมพิสาร เป๋นบทสั้นบทย่อเต้าอั้นนะ ญาติโยมนะ อิทังเม ญาตินัง โหตุ สุขิตา โหตุ ญาตโย อาทิ อาทิ เนี่ย แต่คนเมืองเฮานี่กา นี่ คนเมืองเฮานี่ เออ คนเมืองเฮานี่เน็ด เน็ด เน็ด ญาติโยมเนาะ ว่ายาว ครอบจักรวาลเลย ครอบจักรวาลอย่างใด ก็ตี้เฮาท่องกั๋นนะกา มาตาปิตา ยะ สัพเพ ญาติกา ยะ อะญะ เถิงญาติแล้วบ่ใจ้ญาตินะ ญาติเฮาตวย บ่ใจ้ญาติเฮาตวย เฮาก็แผ่หื้อเขาหมด อะญาติกา สัพเพ ปิสา สัพเพ ยักขา โด ยักขา สัพเพ เทวา หำกำอะ โอ้ โด ญาติโยม สัพเพ อาจาริยู อุปัชฌายา สัพเพ เตวา อะ หมู่เฮานี่เฮาว่าอย่างดีเลยเนาะ ญาติโยมตังหลาย เออ อันนี้ญาติโยมก็ เออ ทำบุญแล้วก็แผ่เมตต๋า ตื่นเจ๊าขึ้นมาก็แผ่เมตต๋าเนาะ บุญกุศลก็ได้ปกห่มฮักษาเฮา บ่ต้องไปทำกรรมทำเวรอะหยังต่อกั๋นแล้ว เออ อายุเฮาจะเหลือแหมเต้าใดอะ เฮาอยู่ในโลกมนุษย์มานี่ มาเถิงขนาดนี้แล้ว จะไปสร้างกรรมสร้างเวรอะหยังแถม ญาติโยม สร้างความดีให้โลกจ๋ำ ดีกว่าทำชั่วให้โลกเบื่อ คนเฮาบางทีมันทำบ่ดีจ๋นเกิน จ๋นคนอื่นบอกว่าต๋ายก็ดีอะ แผ่นดินจะได้สูงขึ้นเนี่ย ขนาดนี้นะ ไปทำมันอย่างอันล้ำเหลือ เถิงขนาดตี้คนตังหลายบอกว่าต๋ายก็ดีอะ เฮาทำไมจะบ่เร่งทำความดีหื้อคนอื่นเปิ้นเสียดาย โอ้ หยังมาเสียดายมันเนาะ มันดีแต๊ดีว่า เนี่ย เฮายังบ่ทำอย่างอี้ เนี่ย เฮาจะเหลือเวลาแหมเต้าใดเหียบนโลกนี้เนี่ย โดยสังขาร โดยวัย โดยเวลาของเฮามันบ่ใจ้จะนักขึ้นนะ มันน้อยขึ้นไปนะ เวลาตี้มันเหลือน้อยไปทุกวันนะ ญาติโยม มาผ่อประเด็นนี้นี่ อัน เดือนสิงหามาแล้ว ล่วงเลยมาอยู่ 4 วันแล้วอะ ตี้เฮาบอกว่าเฮาจะไปสถาบันธรรมาภิวัฒน์ ตี้เฮาจะว่าเฮาจะไปหยังก็ ลำปาง โอ้ แหมเมินอยู่ จะไปประมาทเน่อ เผลอกำเดียวนะ ติ๊ดหน้าติ๊ดในนี้แล้ว กำเดียวก็หมดอะ วันคืนล่วงไป วันพูกจะหันตะวันก่อนี่กา นี่ ญาติโยมตังหลาย บ่มีใผฮู้ อย่างตี้อู้สนทนากับต้านพระครูสุเมธตะวาน่ะ ก็ขี่รถมาดีๆ อะ ตี้กรุงเทพฯ อะ เปิ้นก่อสร้างขัว เปิ้นก่อสร้างสะพานยกระดับ เป๋นคอนกรีตขนาดใหญ่อะ ก็ขี่รถมาดีๆ อะ บ่กองเป๋นหยังบ่ว่า เออ คอนกรีตคานสะพานขนาดใหญ่ตกพุ่มลงมา ต๋ายคำตี้อะ มันบ่แน่นะ มันเฮาจะไปว่ารอเฒ่ารอแก่ก่อน จะไปสืบพูกสืบฮือก่อน จะไปว่าเน่อ โอ้ เมื่อมีชีวิต เมื่อมีอายุอย่างอี้แล้วน่ะ ทำเหีย เยียะเหีย ปฏิบัติเหีย อย่างน้อยเฮาก็ได้ไหว้พระสวดมนต์เนาะ กู้เจ๊ากู้แลงได้ไหว้พระสวดมนต์ เมื่อไหว้พระสวดมนต์แล้วก็ เฮาก็จะได้มีบุญกุศลติดตั๋ว บ่เต้าแต่นั้นเฮาก็ยังเป๋นแบบอย่างหื้อคนอื่นตวย เนี่ย โอ้ ผ่อคนนั้นเนาะ เปิ้นทำคุณงามความดี บุญกุศลก็ส่งผลหื้อเปิ้นแต๊ บุญกุศลก็ทำหื้อเปิ้นดีแต๊ เนี่ย เปิ้นก็เป๋นแบบอย่างหื้อคนตังหลาย เนี่ย ญาติโยมเนาะ ผ่อเวลาแล้วบ่าเดี่ยวนี้ โอ้ 6 โมง 38 นาที ก็มาแจ้งประชาสัมพันธ์อยู่สองข่าวกิจกรรม วันตี้ 12 ก็คือวันศุกร์หน้า เป๋นวันแม่นี่นะ ก็เจิญจวนญาติโยมตังหลาย ไปร่วมบุญร่วมกุศลกั๋นตานศาลาตี้วัดกู่ขี้เหล็กบ้านโท้ง ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดละปูน ก็ใก้กับบ้านสองแคว ญาติโยมก็เจิญจวนเน่อ วันตี้ 12 อาตมา 2 วันแล้วบ่ได้เข้าไป วันนี้จะเข้าไปกำ ฉันข้าวแล้วจะเข้าไป วันก่อนก็ว่าจะไปปลูกต้นไม้ตี้เหล่ามณฑา 2 วันแล้วก็บ่ได้ไปปลูก เออ มันก๋านนักเนาะ ตะวาก็วันค่ำ แมลงมาส่งน้ำแล้วก็ตั้งหน้าตั้งต๋านั่งทำงาน แล้วปอ 4 ทุ่ม 4 ทุ่มป๋ายก็เข้านอน ยะ มันเป๋นยะ มันก๋านอย่างล้ำเหลือต้านอาจ๋ารย์ ก็ โอ้ ญาติโยมลองมานั่งผ่อตวยสักเผือกเข้าตอน เนาะ กิจกรรม กิจก๋าน ก๋านงานภารกิจ ศาสนกิจนะ มันเพื่อคนอื่นทั้งนั้นอะ บางทีบางครั้งเฮาก็มีความสุขนะ มีความสุข มีชีวิตเพื่อคนอื่นเนี่ย ของเฮาเนี่ย มันชีวิตของเฮามันก็ล่วงเลยไปทุกวันทุกวันแหละ แต่ถ้าเฮาคิดว่า เออ เฮามีชีวิตเพื่อคนอื่นนี่ มันมีความจื้นใจ๋นะ ญาติโยมต้านตังหลาย ดังนั้นวันตี้ 12 เน่อ เฮาจะต้องไป แล้วก็ญาติโยมเขาก็ ใผว่างก็ขอเจริญปอนไปร่วมกั๋น เวลาบ่ายโมง 13 นาฬิกา นะ ถ้าญาติโยมบ่สะดวกไปมาตอนก็ไปมาง่ายก็ได้ แวบไป แวบไปทำบุญวันแม่เนาะ วันแม่ ถ้าใผจะทำบุญวันเกิดกา ใผจะตานวันเกิดกา ตานวันแม่กา เออ วัดเฮา เฮาก็ตาน เฮาจะไปวัดเฮามาตอนกา เฮากึ๊ดจะได้ยินต้านอาจ๋ารย์เปิ้นอู้ โอ้ เฮาไปแวบตานวันแม่ไป ไปตานตวยเปิ้น ศรัทธาบ้านโท้งนี่เปิ้นก็มีเพียงแค่ 13 หลังคาเต้าอั้น 13 หลังคานะ ญาติโยม เปิ้นมีน้อย เฮาก็ไปสงเคราะห์จ้วยเหลือนะ เปิ้นก็แป๋งศาลาขึ้นมา เปิ้นจะตานวันตี้ 12 สิงหา เวลาบ่ายโมงเนาะ แล้วก็วันตี้ 17 เนี่ย วันตี้ 17 นั้นตี้เฮาจะไปกั๋น สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง อาตมาเขาในโซนดอยหล่อ จอมตอง สันป่าตอง ญาติโยมอยู่ตางบ้านโฮ่งป่าซางเขานี่ก็ออกเดินทางตี 5 เนาะ ออกเดินทางตี 5 จากตี 5 แล้วก็เฮาจะไปฉันข้าวตี้กาดตุ้งเกวียน เมื่อเจ๊านะ ฉันข้าวเจ๊า ไปเถิงหั้นประมาณ 7 โมง ก็เจิญจวนเน่อญาติโยมเนาะ ครูบาอาจ๋ารย์พระสงฆ์ไปหลายต๋นอยู่ ก็ประมาณ 20 อยู่ เปิ้นก็เอารถกั๋นไป ญาติโยมจะไปถวายภัตตาหารเจ๊า พระคุณเจ้า ก็เวลา 7 โมงตี้กาดตุ้งเกวียน นะ เฮาก็อยู่ตี้หั้นประมาณเกิ่งชั่วโมง ครูบาอาจ๋ารย์ฉันข้าวแล้วบ่ โชเฟอร์กิ๋นข้าวแล้วบ่ ศรัทธาคนเฒ่าคนแก่เข้าห้องน้ำสะดวกสบายพักผ่อน คนก็ได้พัก รถก็ได้พักเรียบร้อย เฮาก็ออกเดินทางไปสถาบันธรรมาภิวัฒน์แม่เมาะ ไปเถิงหั้นก็ 9 โมงป๋ายเนี่ยนะ ญาติโยมก็เจิญจวนเน่อ ส่วนใผจะไปนี่ก็รวมตั๋วกั๋นเอง ตึงรถตู้ ตึงรถส่วนตั๋วก็จัดกั๋นไปเอง แล้วก็ใผตี้จะไปรถไฟ รถไฟลายใหม่นี่ก็หื้อไปเป๋นธุระคนเดียวเน่อ แล้วส่วนตี้ลายเก่านี่ก็มีรายจื้อเป๋นกลุ่มๆ อยู่ดังต่อไปนี้ อาตมาจะอ่านเฉพาะหัวหน้าทีมนะ ถ้าใผฟังอยู่หรือว่าญาติปี้น้องฟังอยู่ ถ้ายืนยันจะไปก็ขอหื้อมาแจ้งกำ อันนี้ของแม่ล่ามณีวรรณ แม่ล่ามณีวรรณนี่เปิ้นอยู่บ้านดอนจื้นน่ะ มีแม่ล่า แม่อำพร พรหมปัญญา 3 ปี๋ก่อนแล้วโด โอ้ย แม่ ไปได้ก็หา ถ้าบอกว่า เอ้ย แม่ไปบ่ได้ละต้าน อาตมาก็จะคืนบัตรประชาชนกับคืนเงินนี่หื้อเหียเนาะ อาตมายังเอาแม็กเย็บๆ ไว้ บัตรประชาชนคนไหนคนๆ ปัจจัย เปิ้นก็เอาใส่ไว้นี่หื้อหมดละเนาะ ของแม่คำมูลเขาเนี่ย ของปี้น้องบ้านดอนจื้นหมู่ 2 คณะตี้ 1 แหมคณะนึ่ง อันนี้บ้านต้าบ่อโอ พิรุณรัตน์ จันนาลี นี่นะ ก็มีหมั่น สมบูรณ์ ทองจันทร์ ใจสิทธิ ใสแก้ว จ้อยจัด สกุลทิพย์ ศรีสมปวน น้อย ล่า ปิงเมือง อำพร วงด้วง อุดม แก้วคำศรี น้อย ทิพย์มูล คำใส เจริญกุล เนี่ย อันนี้เน่อ ถ้าไปอยู่ก็มาบอกกำ ก็จะเป๋นธุระเรื่องตั๋วรถไฟหื้อ เพราะว่าเปิ้นเอาปัจจัยมาหื้อแล้ว นี่บ้านต้าบ่อโอ 3 ปี๋ตี้แล้วละ อาตมายังเก็บไว้อยู่นั่นนี่ ต๋อนนั้นเปิ้นตกขบวน ส่งรายจื้อบ่ตันก็เลยบ่ได้ไปสักกำอะ เดี๋ยวนี้ถ้าจะไปรถไฟอยู่ก็มาบอกหื้อกำนะ บ่ไก๋ ต้าบ่อโอก็ บึดจะฝากผู้หมวดชัยพรไปเนาะ บ้านต้าบ่อโอแหมทีม แปลว่าบ้านต้าบ่อโอนี่มี 30 คน สามคณะ ของปี้ลุงละพิน กันทาศรีนะ ลุงละพิน กันทาศรี สายทอง สละมูลเทพ นิพา สมุทรนาวี เด็กหญิง เวิ่นหยี เนี่ย ป้อมา เส้งศรี แม่ดี เส้งศรี สมบูรณ์ จันทวงศ์ นิพา จันทวงศ์ กัญญารัตน์ จันทวงศ์ เอ้ยนะเน่อ อันนี้จะไปรถไฟอยู่ ก็มาบอกกำ ตั้งปี๋ 62 แล้วโด เอา ปี๋ 62 แล้วนี่ ต่อไปแถมคณะนึ่งบ้านหวาย อันนี้จะไปรถรอบ 9 โมงเกิ่ง นี่เหรอ เปิ้นเอาปัจจัยมาหื้อเรียบร้อย อันนี้ของแม่เพ็ญศรี ธรรมตาเน่อ ไปได้ก็ ไปได้อยู่ก็หัวหน้าทีม จะได้แม่อำพันธ์ แม่เพ็ญศรี แม่ลำดวน เนี่ย แม่มะยุรี สินสุยะ แม่รำจวน ดวงจินา ทองพูน จันทร์ศิลป์ วิเชียร จันทร์ศิลป์ นะ อำไพ จีปราบนันท์ เอ้ยนะนะ อันนี้หมู่ปี้น้องตางบ้านหวายบ่ากอก หมู่ 3 เน่อ จะไปก็ยืนยันกำ วันก่อนโยมภัทรพร พิชัยพงษ์มาก็ลืมถามเปิ้นได้ เปิ้นมาตานหันเข้านี่ คือแม่ภัทรา ก็ เอ้า อนุโมทนา จะไปก็มาแจ้งกำ โทรมาบอกก็ได้ อันนี้เจดีย์สามยอด ป้อแก้วแม่คำมูล โมลิน นะ ป้อแก้วแม่คำมูล โมลิน เปิ้นหารถตู้ไปเอง แล้วก็จะขึ้นรถไฟอยู่ก่อ เน่อ ก็มาแจ้งกำเน่อ อันนี้นะ ปี้น้องสามยอด ปี้น้องเจดีย์สามยอด เจดีย์สามยอดมีสองสามคณะก็ลอ บ้านเจดีย์สามยอด ป้อแก้วแม่คำมูลเนี่ย นายคำทองรัก บ่อ่านหมดแล้วเนาะ อ่านก้าหัวหน้าทีมเนี่ย นางคำปันทองรัก นางอำภาพันธ์ ชัยเมืองยองเนี่ย ปอจะจ๋ำกั๋นได้อยู่ก้าทีมเนี่ย เปิ้นเอาแม็กเย็บเรียบร้อย 10 คน ปี๋ 62 แล้วโด เอา เมินนะแก แหมทีมนึ่งบ้านทรายทอง วนิดาหลวงปางอ้าย วนิดาหลวงปางอ้าย อันนี้จะไปอยู่ก่อรถไฟ